옛날 옛적 우리 조상들이 전해주던 깊은 지혜와 인과응보의 이야기. 오늘 제가 그 소름 돋는 진실을 들려드릴게요. 어스름한 새벽 안개가 무겁게 가라앉은 고택의 마당은 숨소리조차 내기 어려울 만큼 적막하고 차가웠다. 서유는 시린 손끝을 애써 감추며 낡고 이끼 낀 마을의 오래된 우물가로 무거운 발걸음을 옮기고 있었다. 서리의 냉기가 얇은 버선발을 뚫고 들어와 온몸을 얼어붙게 만들었지만 그녀의 핏기 없는 얼굴에는 어떠한 고통의 기색도 드러나지 않았다. 오직 서늘한 바람만이 그녀의 흩날리는 치맛자락을 거칠게 스치고 지나갈 뿐이었다. 매일 아침 해가 뜨기 전 우물에서 가장 맑은 정화수를 길어 올려야 하는 것은 이 집안에 들어온 며느리로서 결코 거스를 수 없는 가장 엄격하고 고된 철칙이었기 때문이다. 거칠고 두꺼운 동아줄을 힘겹게 당겨 올릴 때마다 낡은 도르래가 기괴한 파열음을 내며 날카롭게 울부짖었다. 가득 채워진 물동이의 무게는 단순히 육체를 짓누르는 고통을 넘어서 그녀의 숨통을 서서히 조여오는 시댁의 숨막히는 압박감 그 자체와 같았다. 얇은 삼배적 삼위로 식은땀이 비오듯 흘러내려 등줄기를 적셨으나 서유는 행여나 물방울 하나라도 바닥에 흘릴세라 아랫입술을 꾹 깨문 채 흔들림 없이 물동이를 짊어졌다. 뼈마디가 부서질 듯한 고통 속에서도 그녀가 유일하게 할 수 있는 것은 그저 침묵 속에서 견뎌내는 일뿐이었다. 끝을 알 수 없는 캄캄한 심연처럼 그녀의 고단한 삶도 이 깊은 우물과 닮아 있었다. 아직도 그깟 물 한 동이를 제대로 길어 올리지 못하고 예서 무엇을 하며 꾸물거리는 것이냐. 날선 칼날처럼 허공을 가르고 날아온 호통 소리에 서윤의 어깨가 눈에 띄게 파르르 떨렸다. 언제 다가왔는지 뒤를 돌아보지 않아도 직감할 수 있는 박씨 부인의 차갑고 매서운 기운이 등 뒤를 서늘하게 옥죄어 오고 있었다. 검은 비단 잠옷을 꼿꼿하게 차려입은 시어머니는 단 한치의 흐트러짐도 없는 깐깐한 자태로 서서 며느리의 초라한 뒷모습을 벌레 보듯 노려보았다. 부인의 눈빛에는 티끌만한 연민이나 온기조차 존재하지 않았고 오직 집안의 기강을 세우겠다는 잔혹하고 차디찬 위엄만이 가득하게 서려 있을 뿐이었다. 죄송하옵니다. 어머님. 밤새 내린 서리 탓에 우물가 주변에 얼음이 얼어 발길이 미끄러워 지체되었나이다. 서유는 서둘러 무거운 물동이를 거친 흙바닥에 내려놓고는 무릎을 꿇으며 바닥에 엎드려 조아렸다. 얼음장같이 차가운 진흙이 그녀의 하얀 치마폭을 더럽혔지만 감히 고개를 들어 시어머니의 굳은 얼굴을 마주할 엄두조차 내지 못했다. 변명조차 사치로 여겨지는 이 숨막히는 지옥 같은 집안에서 그녀가 내뱉을 수 있는 유일한 단어는 오직 자신의 무능함을 인정하고 용서를 구하는 비굴한 말들 뿐이었다. 가슴 깊은 곳에서부터 시퍼렇게 멍든 억울함이 뜨거운 덩어리가 되어 울컥 치밀어 올랐지만 서유는 그것을 모진 침묵과 함께 억지로 목구멍 아래로 짓눌러 삼켜야만 했다. 입이 10개라도 할 말이 없어야 마땅할 터인데 감히 얄팍한 변명을 늘어놓으며 시어미의 말을 거역하려 드는 것이냐. 박씨 부인은 손에 쥐고 있던 서늘한 은장도 자루로 서윤의 떨리는 어깨를 매정하게 툭툭 치며 싸늘하게 비웃었다. 가문을 잇기 위해 들어온 천한 며느리가 3년이 지나도록 사내 아이 하나 품지 못한 주제에 어찌하여 아침 정화수를 캤는 일조차 이리도 내뜨고 미련하게 구는 것인지 내 도무지 이해할 수가 없구나. 내년에 그 척박하고 말라비틀어진 배가 우리 가문의 대를 끊어놓을 참극의 징조가 아니면 대체 무엇이란 말이냐. 도끼 품은 노파의 잔인한 폭언은 비수가 되어 꽂혔다. 그 무참하고도 지독한 질책에 서유는 눈앞이 아득해져 오는 것을 간신히 버티며 시퍼렇게 멍든 아랫입술을 더욱 강하게 깨물었다. 가문을 잊지 못했다는 씻을 수 없는 죄책감과 시어머니의 끝없는 경멸은 그녀의 여린 영혼을 갉아먹는 치명적인 맹독과도 같았다.
자신이 여인으로 태어난 것 자체가 크나큰 죄악인 양매, 순간 가혹하게 채찍질 당하는 이곳에서 그녀는 서서히 숨을 쉬는 법조차 잊어버린 채 메마른 허수아비처럼 시들어 가고 있었다. 바닥에 엎드린 그녀의 뺨 위로 뜨거운 한 줄기 눈물이 소리 없이 흘러내려 서리가 내린 차가운 흙바닥 위로 떨어지며 허무하게 부서져 내렸다. 누구도 알아주지 않는 눈물이었다. 더 이상 듣기 싫은 곡소리를 내기 전에 어서 부엌으로 가서 가마솥에 물을 채우고 장작불을 지피도록 해라. 조금이라도 꾸물거려 아침상에 올라갈 찌개의 국물이 탁해진다면 그땐 내 결코 용서치 않을 것이니라. 박씨 부인은 바닥에 웅크려 벌벌 떠는 며느리의 초라한 모습을 차가운 시선으로 한 번 더 훑어보고는 얼음장처럼 매정하게 돌아섰다. 비단 치맛자락이 바람에 사각거리는 날카로운 소리만이 공허한 우물가 주변을 스산하게 맴돌았다. 시어머니의 꼿꼿하고 당당한 뒷모습이 안채의 두꺼운 문 너머로 완전히 사라질 때까지 서유는 감히 숨소리조차 크게 내지 못하고 그 자리에 돌부처처럼 굳어 있어야만 했다. 사방이 고요해지고 나서야 서유는 얼어붙은 무릎을 힘겹게 펴고 비틀거리며 자리에서 조심스럽게 일어났다. 찬 바닥에 너무 오래 엎드려 있었던 탓인지 관절마다 날카로운 바늘로 찌르는 듯한 끔찍한 고통이 전해져 왔지만 지금 이 순간 그런 사소한 육체의 통증 따위는 전혀 중요하지 않았다. 그녀의 가슴 깊은 곳에서부터 검고 끈적한 원망의 덩어리가 소리 없이 한미를 틀며 독사처럼 꿈틀거리는 것을 명확하게 느꼈기 때문이다. 어찌하여 자신의 삶은 이토록 잔인하게 짓밟혀야만 하는 것인가. 저택을 둘러싼 높고 두꺼운 담장들은 마치 감옥의 철창처럼 그녀의 여린 목을 빈틈없이 옥죄며 서서히 조여오고 있었다. 다시 물동이를 들어 올리려던 찰나. 그녀의 공허하고 슬픈 시선이 무의식적으로 고요하고 캄캄한 우물 안을 향해 깊숙이 미끄러져 내려갔다. 한낮의 밝은 태양빛조차 온전히 닿지 못하는 끝없는 저 심연의 밑바닥에는 기괴할 정도로 검고 서늘한 정적이 무겁게 가라앉아 있었다. 잔물결 하나 없이 거울처럼 매끄럽고 평온한 수면 위로 초췌하고 병색이 완연한 그녀의 마른 얼굴이 희미한 그림자처럼 흔들리며 비쳐 보였다. 저 깊고 차가운 어둠 속으로 몸을 던져버린다면 하루하루 피가 마르는 이 지독한 질곡의 사슬과 끊임없는 고통의 굴레에서 영원히 벗어날 수 있지 않을까 하는 끔찍한 충동이 순식간에 머릿속을 스치고 지나갔다. 하지만 서유는 핏기가 가신 파란 입술을 꽉 깨물며 나약한 마음의 파동을 애써 억누르고 거친 호흡을 진정시켰다. 죽음을 택하기에는 아직 그녀의 젊고 푸른 생명력이 처절하게 발버둥치며 거세게 살려달라 아우성치고 있었기 때문이다. 이 저주받은 캄캄한 시댁의 철창을 제 발로 당당하게 부수고 밖으로 도망쳐버리는 것이 어쩌면 진정한 복수이자 살아남는 유일한 길이 아닐까 하는 대담한 생각이 서서히 싹트기 시작했다. 누구의 아내도 어느 가문의 비천한 며느리도 아닌 온전한 나 자신으로서 숨을 쉴 수 있는 그 낯설고도 아득한 바깥 세상을 향한 지독한 갈망이 그녀의 얼어붙은 핏줄을 서서히 달구고 있었다. 서유는 양손으로 무거운 물동이의 거친 손잡이를 움켜쥐며 서서히 밝아오는 여명의 희미한 빗무리 속으로 결연한 눈빛을 번뜩였다. 그녀가 애써 몸을 일으켜 부엌을 향해 비틀거리며 첫걸음을 내디디려던 바로 그 기묘하고 짧은 찰나였다. 우물 깊은 곳에서 정체를 알 수 없는 미세하고 기이한 파열음이 들려오더니 잔물결 하나 없던 칠흑 같은 수면 위로 갑작스럽게 기분 나쁜 소용돌이가 일기 시작했다. 마치 오래전부터 그곳에 웅크린 채 숨죽여 기다리고 있던 어떤 거대한 원혼이 눈을 뜨고 자신을 부르기라도 하는 듯 알 수 없는 음산한 기운이 그녀의 발목을 서늘하게 감싸며
구참에는 기분이 들었다. 하지만 부엌에서 들려오는 날카로운 칠그릇 부딪히는 소리와 종부들의 분주한 발걸음 소리가 그녀를 다시 차가운 현실의 세계로 거칠게 끄집어 당겼다. 서유는 등줄기를 타고 흐르는 섬뜩한 한기를 애써 떨쳐내며 묵직한 물동이를 힘겹게 머리에 이고는 안채를 향해 무거운 발걸음을 재촉할 수밖에 없었다. 마을에서 가장 오래되었다는 이 낡고 기괴한 우물이 품고 있는 천년의 비밀을 그녀는 아직 전혀 짐작조차 하지 못한 채였다. 오직 차가운 새벽 바람만이 낡은 기와지붕 위를 쓸쓸하게 맴돌며 다가올 가혹하고도 잔혹한 운명의 소용돌이를 예고하듯 처량하고 날카로운 비명소리를 허공에 끊임없이 토해내고 있을 뿐이었다. 한낮의 쨍쨍한 햇살이 차가운 냇가 위로 부서져 내렸지만 서윤의 고단하고 지친 마음속에 짙게 드리워진 음산한 그림자는 조금도 거치지 않고 그대로 머물러 있었다. 산더미처럼 쌓인 시댁 식구들의 두꺼운 무명옷과 화려한 비단옷을 방망이로 쉴 새 없이 두드리는 동안 그녀의 굽은 등과 시린 손목은 이미 감각을 완전히 잃어버린 지 오래였다. 아낙네들이 옹기종기 모여 빨래를 하는 이 시끄러운 냇가는 마을의 온갖 소문과 은밀한 이야기들이 거침없이 흘러다니는 유일한 통로이자 억눌린 여인들의 해방구였다. 서유는 묵묵히 고개를 숙인 채 차가운 냇물에 언 손을 담그고 거친 방망이 질에만 신경을 곤두세우며 주위의 소란스러운 수다 소리를 애써 외면하려고 필사적으로 노력했다. 자네들 그 소문 들었는가? 박씨 부인 댁 마당에 있는 그 오래된 우물 말일세. 억척스러운 목소리를 가진 이웃집 아낙이 주변의 눈치를 살피며 은밀한 목소리로 입을 열자 냇가의 아낙네들이 일제히 빨래질을 멈추고 귀를 쫑긋 세웠다. 서윤 역시 방망이를 쥐고 있던 손에 자신도 모르게 바짝 힘을 주며 숨죽여 그녀들의 대화에 온 신경을 집중할 수밖에 없었다. 그 기괴하고 차가운 우물은 매일 새벽마다 그녀가 끔찍한 고통을 감내하며 정화수를 길어 올려야만 하는 숨 막히는 장소였기에 결코 남의 일처럼 가볍게 흘려들을 수가 없었던 까닭이다. 그 우물에 얽힌 소문이란 필시 예사롭지 않은 불길한 내용일 것이 분명했다. 우리 할머니의 할머니 적부터 전해져 내려오는 무시무시한 전설인데 그 우물물은 평범한 물이 아니라 집안 여인들의 지독한 업보를 고스란히 비춰주는 거울이라 하더군. 안악의 목소리는 점점 더 기괴하고 음산하게 변해갔고 이야기를 듣는 다른 여인들의 눈동자에는 묘한 공포와 섬뜩한 호기심이 동시에 번져나가고 있었다. 달이 가장 밝게 차오르는 보름달이 뜨는 야심한 밤에 원한을 품은 여인이 홀로 그 깊고 캄캄한 우물 안을 가만히 들여다보면 자신의 얼굴 대신 시어미나 며느리의 끔찍한 과거가 생생하게 떠오른다는 게야. 그 물은 대대로 내려오는 여인들의 피눈물을 먹고 마르지 않는 것이라는 소름 끼치는 소문이 있지. 여인들의 끔찍한 피눈물을 먹고 마르지 않는 기괴한 우물이라는 그 소름 끼치는 말에 서윤의 심장은 마치 누군가 날카로운 빗으로 가슴을 찌른 것처럼 거세게 철렁 내려앉았다. 매일 새벽 그 서늘하고 캄캄한 우물가에서 물을 길어 올릴 때마다 자신의 발목을 집요하게 휘감던 알 수 없는 음산한 기운과 섬뜩한 정적이 비로소 명확하게 이해가 되는 듯했다. 시어머니의 잔혹한 구박을 견디지 못하고 남몰래 홀로 삼켜야만 했던 자신의 뜨겁고 비참한 눈물들도 결국 그 깊고 차가운 우물 속으로 고스란히 스며들어갔을 것이 분명했다. 서유는 등줄기를 타고 흐르는 섬뜩한 한기를 애써 떨쳐내며 거칠어진 손끝을 파르르 떨었다. 그래서 그 집안으로 시집을 간 며느리들은 하나같이 명을 제때 다하지 못하고 시름시름 앓다가 비참하게 죽어나갔다는 흉흉한 이야기가 끊이질 않는 것이요. 독살스러운 박씨 부인도 젊은 시절에는 제 시어미에게 어지간히 독한 시집살이를 당했다고 하던데 그 도끼가 고스란히 우물에 스며들었을 테지.
냇가의 아낙네들은 혀를 끌끌 차며 남의 집안의 불행을 가벼운 안전거리 삼아 무성한 뒷말을 이어가고 있었다. 그들의 무심하고도 잔인한 가십 속에서 서유는 자신 역시 그 불행한 여인들의 끔찍한 전철을 밟아 머지않아 서서히 말라 죽어갈 것이라는 끔찍하고도 절망적인 확신에 사로잡혀 거친 숨을 몰아쉬어야만 했다. 이 숨막히고 지옥 같은 고택에서 자신의 젊음과 영혼을 갉아먹히며 비참한 죽음을 맞이할 수는 없다는 처절하고도 강렬한 생존 본능이 마침내 그녀의 핏줄 속에서 뜨겁게 요동치기 시작했다. 뼈를 깎는 듯한 매서운 시집살이와 자식을 낳지 못한다는 이유로 받아야 했던 끔찍한 멸시와 지독한 모욕감은 이미 그녀가 감내할 수 있는 인간의 한계를 아득히 넘어서 버린 지 오래였다. 서유는 젖은 빨래를 세차게 내리치던 낡은 방망이를 천천히 멈추고는 도끼 서린 날카로운 눈빛으로 차갑게 흐르는 냇물 위로 산산조각이 나 부서지는 쨍쨍한 햇살을 말없이 응시했다. 더 이상 물러설 곳조차 없는 벼랑 끝이었다. 단 한 번뿐인 소중한 인생을 이토록 허망하고 잔인하게 끝맺을 수는 없었기에 그녀는 오랫동안 마음속 깊은 곳에 억눌러 왔던 대담하고도 무모한 도주를 마침내 결심하게 되었다. 시어머니의 서늘한 감시망이 그나마 느슨해지는 틈을 타서 모두가 깊이 잠든 야심한 밤을 틈타 이 끔찍한 저주받은 철창을 흔적도 없이 빠져나갈 치밀한 계획을 세워야만 했다. 사흘 뒤면 밤하늘의 달이 가장 밝고 둥글게 차오르는 보름달이 뜨는 밤이었고 그날이야말로 자신을 곧잠매고 있는 이 지독한 운명의 사슬을 끊어버릴 수 있는 단 한 번의 완벽한 기회라고 굳게 믿었다. 두려움보다는 이 지옥을 벗어날 수 있다는 강렬한 희망이 앞섰다. 밤이 깊어지자 서유는 비좁고 냉기가 감도는 허름한 자신의 방으로 돌아와 희미하게 떨리는 호롱불빛 아래서 숨죽인 채 비밀스러운 도주 준비를 아주 조심스럽게 시작했다. 평소 입지 않고 깊숙이 숨겨두었던 해진 여벌의 옷가지와 그동안 끼니를 거르며 몰래 꼽을 쳐 두었던 딱딱하게 굳은 마른 누룽지 몇 조각을 작은 보찜 속에 단단히 싸매어 넣었다. 문 밖에서 혹여나 시어머니의 깐깐한 발걸음 소리나 하인들의 인기척이 들려올 때면 그녀는 심장이 탔을 듯한 극도의 공포에 질려 숨소리조차 내지 못하고 그 자리에 얼어붙은 채 덜덜 떨어야만 했다. 발각되는 순간 곧바로 끔찍한 죽음보다 못한 잔혹한 형벌이 기다리고 있을 터였다. 보찜을 단단히 묶는 그녀의 마르고 거친 손끝은 쉴 새 없이 파르르 떨리고 있었지만 창호지 너머로 희미하게 비쳐드는 차가운 달빛을 바라보는 그녀의 눈동자만큼은 그 어느 때보다도 매섭고 결연하게 번뜩였다. 이대로 가문을 잇지 못한 칠거지하게 크나큰 죄를 뒤집어쓰고 비참하게 쫓겨나 객사하느니 차라리 내 발로 당당하게 이 숨막히는 지옥문을 열어젖히고 넓은 세상으로 나아가 자유롭게 살다 죽는 편이 100번 낫다고 스스로를 거듭 다독였다. 머릿속에는 오직 이 끔찍하고 차가운 고택의 높고 견고한 담장을 무사히 넘어 멀리 도망치는 험난한 과정만이 끝없이 반복되어 그려지고 있을 뿐이었다. 하지만 마음 한구석에서는 낮에 냇가에서 아낙네들에게 전해들었던 그 기괴하고 음산한 우물의 전설이 자꾸만 불길한 뱀처럼 스멀스멀 기어올라 그녀의 여린 신경을 날카롭 자극하고 있었다. 평범한 물이 아니라 집안 여인들의 지독한 피눈물과 잔혹한 업보를 고스란히 비춰준다는 그 무시무시한 이야기가 도저히 머릿속에서 쉽게 지워지지를 않았던 것이다. 사흘 뒤 보름달이 환하게 뜨는 그 운명의 밤. 몰래 집을 빠져나가기 전에 반드시 그 깊고 캄캄한 우물 안을 들여다보고야 말겠다는 섬뜩하고도 기이한 충동이 서윤의 가슴속 깊은 곳에서부터 서서히 강렬하게 피어오르기 시작했다. 알 수 없는 미지의 힘이 그녀를 그곳으로 끌어당기고 있었다.
과연 그 캄캄한 우물의 밑바닥에는 자신을 이토록 처절하게 괴롭히고 짓밟은 시어머니의 어떤 추악하고 끔찍한 과거의 비밀이 숨겨져 있을 것인지 그녀는 미치도록 궁금해졌다. 만약 그 기괴한 전설이 진실이라면 그 지독하고 차가운 저주의 근원을 내 두 눈으로 똑똑히 확인하고 이 끔찍한 가문의 원한을 매몰차게 비웃어주며 영원히 이곳을 떠나버릴 작정이었다. 서유는 등잔불을 입김으로 조심스럽게 불어끄고는 칠흑같이 어두운 방 안에서 이불을 뒤집어 쓴 채 다가올 보름달이 뜨는 결전의 밤을 숨죽여 간절히 기다리기 시작했다. 고요한 정막 속에서 그녀의 심장만이 쿵쾅거리며 다가올 거대한 폭풍을 조용히 예고하고 있었다. 마침내 기다리던 보름달이 칠흑 같은 밤하늘 위로 차갑고도 서늘한 빛을 뿌리며 둥글게 떠오르자 고택에는 죽은 듯한 무거운 정막만이 깊게 내려앉았다. 서유는 어두운 방구석에 웅크려 숨죽인 채 시댁 식구들이 모두 깊은 잠에 빠져들기만을 초조하게 기다리며 낡은 작은 보찜을 거칠어진 두 손으로 생명줄처럼 꽉 움켜쥐었다. 쿵쾅거리는 불안한 심장 박동 소리가 고요한 방안을 가득 채울 만큼 크게 울려 퍼져 행여나 누군가 잠에서 깨어날까봐 두려워 연신 마른 침을 꿀꺽 삼켜야만 했다. 가문을 잊지 못해 모진 구박을 묵묵히 견뎌야만 했던 지난 끔찍한 3년의 지독한 세월이 주마등처럼 뇌리를 스치고 지나가자 서유는 파르르 떨리는 파란 입술을 세게 깨물며 도주의 결의를 굳게 다졌다. 저 멀리 안채에서 코고는 소리가 일정한 간격으로 들려오기 시작하자 서유는 마침내 자리에서 일어나 조심스럽게 문고리를 잡고 천천히 밖으로 나섰다. 낡고 삐걱거리는 나무 마루를 디딜 때마다 그녀의 얇은 온몸은 극도의 공포와 팽팽한 긴장감으로 얼어붙을 듯 뻣뻣하게 굳어버렸지만 결코 도망치려는 발걸음을 멈추지는 않았다. 차가운 겨울밤의 매서운 칼바람이 얇은 무명 저고리를 거칠게 뚫고 들어와 여린 살결을 날카롭게 베어냈으나 억눌렸던 비참한 삶에서 영원히 벗어난다는 묘한 해방감이 오히려 그녀의 얼어붙은 몸을 뜨겁게 덮여주는 듯했다. 쥐 죽은 듯 고요한 넓은 마당을 가로질러 무사히 소슬대문을 향해 다가가는 그녀의 발걸음은 깃털처럼 가벼우면서도 동시에 태산처럼 묵직하고 두려웠다. 하지만 육중한 대문 문고리에 손을 조심스레 뻗으려던 찰나 서윤의 슬픈 시선은 무언가에 깊이 홀린 듯 마당 한 구석에 자리 잡은 낡고 기괴한 우물 쪽으로 서서히 이끌리듯 향하고 말았다. 환하게 쏟아지는 보름달의 처연한 은빛 달빛을 머금은 우물은 낮과는 전혀 다른 기묘하고 음산한 분위기를 강렬하게 풍기며 도망치려는 그녀의 발목을 강력하게 붙잡았다. 며칠 전 냇가에서 아낙네들이 은밀하게 속닥거리던 소름 끼치는 끔찍한 전설이 귓가에 다시 맴돌며 그녀의 오랜 호기심과 억눌린 깊은 원망을 동시에 자극하고 있었다. 영원히 이 지옥 같은 고택을 훌쩍 떠나기 전에 마지막으로 그 깊고 차가운 우물물을 마시며 자신의 지독한 한을 씻어내고 싶다는 기이한 충동이 걷잡을 수 없이 치밀어 올랐다. 서유는 완전히 홀린 사람처럼 육중한 대문에서 등을 돌려 차가운 이끼 낀 돌담을 따라 우물을 향해 마치 몽유병 환자처럼 조심스럽고 느릿한 걸음을 조용히 내디디기 시작했다. 매일 새벽마다 시어머니의 돕기 어린 매서운 호통을 들으며 뼈가 부서지도록 무거운 물동이를 억지로 길어 올려야만 했던 고통스러운 기억들이 우물에 가까이 다가갈수록 더욱 선명하고 잔인하게 되살아났다. 돌이켜보면 이 차갑고 축축한 오래된 우물은 그녀가 시댁에 들어와 홀로 흘린 수많은 억울한 눈물과 붉은 피땀을 묵묵히 삼켜버린 유일하고도 비참한 무덤과도 같은 끔찍한 장소였다. 우물가에 덩그러니 놓인 거친 동아줄을 가만히 어루만지는 그녀의 마르고 앙상한 손끝에는 지나온 잔혹한 세월에 대한 지독한 회한과 깊은 절망이 너무도 서글프게 배어 있었다. 숨소리조차 내기 조심스러운 칠흑 같은 끔찍한 정막 속에서 서유는 천천히 낡은 도르래를 풀어
나무 두레박을 끝이 보이지 않는 깊고 캄캄한 우물 속으로 아주 조심스럽게 내려보냈다. 행여나 기괴한 쇳소리가 고택의 고요를 깨뜨릴까 두려워 평소보다 배는 느리고 조심스럽게 거친 밧줄을 쥐고 풀기를 끝없이 반복하며 숨을 죽이고 버텼다. 이윽고 차가운 수면에 두레박이 닿으며 작고 둔탁한 파여름을 조용히 내자 서유는 서둘러 밧줄을 당겨 맑고 차가운 정화수를 자신의 앞으로 힘겹게 끌어올렸다. 두 손으로 조심스럽게 떠올린 차디찬 우물물은 보름달의 처연한 은빛을 가득 머금고 있어 마치 신비로운 은가루를 정성스럽게 흩뿌려 놓은 것처럼 찬란하고 기이하게 반짝이고 있었다. 파르르 떨리는 파란 입술을 찰랑이는 차가운 수면에 조용히 가져다 대고 물을 들이켜는 순간 뼛속까지 얼어붙게 만드는 지독한 냉기가 그녀의 메마른 식도를 타고 거칠게 흘러내려 갔다. 그것은 가벼운 갈증을 달래주는 평범한 생명수가 아니라 지난 3년간 그녀가 홀로 삭혀야만 했던 붉은 피눈물과 억눌린 원망이 고스란히 응축된 지독하고 쓴 독약처럼 깊게 느껴졌다. 차가운 물을 삼킬 때마다 가슴 한 구석에 꽉 막혀있던 시퍼런 응어리가 뜨거운 불덩이가 되어 목구멍을 찢어버릴 듯 맹렬하게 치밀어 오르며 그녀를 몹시 괴롭혔다. 야반도주를 하기 직전 애써 억누르고 외면하려 했던 비참한 자신의 끔찍한 처지에 대한 서글픔이 거대한 해일처럼 밀려와 온몸을 무참하게 덮쳐오기 시작했다. 애써 참아왔던 지독한 서름이 끝내 터져버리자 서유는 차가운 우물가에 허망하게 주저앉아 두 손으로 창백한 얼굴을 꽉 감싼 채 짐승처럼 소리 없는 오열을 처절하게 토해내기 시작했다. 자식을 낳지 못한 끔찍한 죄인이라는 낙인 속에서 최소한의 인간다운 대우조차 받지 못하고 짐승만도 못한 비참한 삶을 연명해야 했던 끔찍한 날들이 날카로운 가시가 되어 심장을 마구 찔러왔다. 왜 자신은 다른 여인들처럼 남편에게 사랑받으며 온전한 가정을 꾸리지 못하고 이토록 저주받은 잔혹한 운명의 굴레 속에서 홀로 처절하게 죽어갈 위기에 처해야만 하는 것인가. 캄캄한 허공을 향해 소리 없는 피 맺힌 절규를 내지르는 그녀의 여린 어깨가 차가운 달빛 아래서 나뭇잎처럼 한없이 덜덜 떨리며 허무하게 무너져 내리고 있었다. 한참을 바닥에서 소리 없이 오열하던 서유는 붉은 눈물로 범벅이 된 부은 눈을 천천히 들어 올려 고요하고 캄캄한 우물의 밑바닥을 완전히 홀린 듯 뚫어지게 응시했다. 깊은 끝을 전혀 알 수 없는 칠흑 같은 어둠이 아가리를 쩍 벌리고 있는 그 서늘한 심연 한가운데에는 둥글고 밝은 보름달의 완전한 형상이 맑은 거울처럼 선명하게 비쳐 보이고 있었다. 한치의 일렁임도 없이 기괴할 정도로 완벽하게 멈춰 있는 고요한 수면은 마치 세상을 떠도는 모든 억울한 원혼들을 고스란히 품고 있는 거대한 눈동자처럼 지독하게 서늘하게 느껴졌다. 냇가에서 우연히 들었던 여인들의 업보를 비춘다는 그 무시무시한 전설이 머릿속을 강렬하게 스치고 지나가며 그녀의 굳어버린 심장을 거세게 망치질하기 시작했다. 가슴속 깊이 응어리진 짙은 원망과 비참한 현실에 대한 지독한 분노가 뜨거운 눈물이 되어 그녀의 핏기 없는 파르스름한 뺨을 타고 쉴 새 없이 줄줄 흘러내렸다. 이 끔찍하게 저주받은 가문에 들어와 겪어야 했던 수많은 모멸감과 잔인한 시어머니의 독한 핍박에 대한 한 맺힌 억울함이 투명한 눈물방울마다 붉은 핏빛처럼 무겁고 진득하게 맺혀 있었다. 자신을 이토록 무참히 망가뜨린 이 잔혹한 세상과 피도 눈물도 없는 매정한 시댁 사람들을 향한 지독한 증오가 타오르는 거센 불길이 되어 얼어붙은 몸을 덜덜 떨게 만들었다. 차라리 내가 겪은 이 모든 끔찍한 고통과 깊은 원한이 저 캄캄한 우물물 속에 영원한 저주로 깊이 새겨져 이 집안을 무너뜨리기를 서유는 속으로 독하게 저주했다. 그녀의 파란 턱 끝에 위태롭게 맺혀있던 뜨거운 눈물방울 하나가 마침내 중력을 이기지 못하고
고요하고 차가운 우물 안을 향해 까마득하게 수직으로 떨어져 내렸다. 찰나의 순간이 한없이 느리게 허공을 가르며 떨어지던 그 작고 투명한 눈물방울은 이내 밝은 보름달을 머금고 완벽하게 정지해 있던 맑은 수면 위로 부딪혀 산산조각 났다. 퐁당. 하는 미세하고도 섬뜩한 물소리가 캄캄한 우물벽을 타고 거대한 종소리처럼 기괴하게 증폭되어 사방으로 웅장하게 울려 퍼지는 순간 멈춰있던 시간의 축이 기이하게 비틀리는 듯했다. 서윤의 깊은 한이 담긴 단 한 방울의 뜨거운 눈물이 강력한 기폭제가 되어 천년을 숨죽여온 우물의 신비로운 기운을 마침내 일깨워 버린 것이다. 눈물방울이 닿은 수면의 중심에서부터 시작된 기이한 파문은 순식간에 캄캄한 우물 전체로 거세게 번져나가며 선명하게 비치던 보름달의 아름다운 형상을 일그러뜨리고 산산조각으로 부수어 버렸다. 평범한 물결이 아니라 짙은 안개와 음산한 푸른 빗줄기가 기괴하게 뒤섞인 거대한 소용돌이가 거칠게 일어나며 캄캄한 밑바닥에서부터 알 수 없는 끔찍한 힘이 맹렬하게 솟구쳐 오르기 시작했다. 우물 안을 가득 채우고 있던 차갑고 맑은 물이 뜨겁게 끓어오르는 것처럼 부글거리며 희뿌연 요기를 연신 토해내자 주변의 온도는 뼛속까지 시릴 정도로 급격하게 떨어져 내렸다. 현실 세계와는 동떨어진 이질적이고 강력한 초자연적인 마력이 서윤의 가녀린 몸을 단숨에 집어삼킬 듯 맹렬하고 거칠게 휘감아 돌고 있었다. 서윤은 극심한 공포에 사로잡혀 뒷걸음질을 치며 당장이라도 도망치려 했지만 기괴한 기운에 짓눌려 발걸음은 흙바닥에 완전히 얼어붙은 듯 단 한 발짝도 움직일 수가 없었다. 숨통을 조여오는 짙은 안개 속에서 거세게 소용돌이 치던 우물물의 캄캄한 수면이 거짓말처럼 잔잔해지며 서서히 새로운 무언가의 신비로운 형상을 흐릿하게 드러내기 시작했다. 맑은 물결 위로 떠오른 것은 야반도주하려던 초라한 서윤, 자신의 슬픈 얼굴도 환하게 밤하늘을 밝히던 보름달의 모습도 아닌 전혀 예상치 못한 낯선 과거의 끔찍한 환영이었다. 두려움에 파르르 떨며 캄캄한 우물 안을 뚫어지게 응시하던 서윤의 두 눈동자가 경악으로 크게 확장되며 심장이 탔을 듯한 엄청난 충격에 휩싸이고 말았다. 거세게 휘몰아치던 기괴한 안개가 서서히 걷히고 차갑게 끓어오르던 우물물의 수면이 기적처럼 고요해지기 시작했다. 숨을 헐떡이며 뒷걸음질 치려던 서윤의 발걸음은 보이지 않는 강력한 힘에 결박당한 듯 바닥에 단단히 얼어붙어 버렸다. 칠흑 같은 어둠 속에서 뿜어져 나오는 푸른 요기는 그녀의 가녀린 전신을 차갑게 휘감으며 도망칠 수 있는 모든 의지를 무참하게 꺾어 놓았다. 두려움에 파르르 떨리는 파란 입술을 깨물며 그녀는 홀린 듯이 다시 고개를 숙여 거울처럼 매끄러워진 캄캄한 수면을 뚫어지게 응시할 수밖에 없었다. 보름달의 처연한 눈빛이 반사되던 맑은 물결 위로는 도주를 꿈꾸던 초라하고 비참한 그녀, 자신의 슬픈 자화상 따위는 전혀 존재하지 않았다. 그 대신 깊고 서늘한 우물의 밑바닥에서부터 피어오른 흐릿하고 낯선 환영이 점차 선명한 색채를 띠며 소름 끼치도록 생생한 장면을 만들어내기 시작했다. 낡은 삼배옷을 걸친 깡마르고 가련한 체구의 젊은 여인이 지금 서윤이 서 있는 바로 이 오래된 우물가에서 무거운 물동이를 짊어지고 힘겹게 서 있는 모습이었다. 물동이의 지독한 무게를 이기지 못하고 덜덜 떨리는 여인의 얇은 다리와 거칠게 갈라진 붉은 손등은 서윤이 매일 아침 겪어야 했던 처절한 고통과 너무도 닮아 있었다. 시대를 알 수 없는 기묘하게 빛바랜 풍경 속에서 그 불쌍한 여인은 두려움에 질린 커다란 눈망울로 주변의 눈치를 살피며 숨죽여 흐느끼고 있었다. 우물물 속에 갇혀 있는 듯한 그 처량한 여인의 핏기 없는 파르스름한 뺨 위로는 굵고 뜨거운 눈물 방울이 쉴 새 없이 줄줄 흘러내려 흙바닥을 적시고 있었다. 서윤은 물결 위로 떠오른 낯선 여인의 비참하고 처절한 형상을 멍하니 바라보며
극도의 혼란스러움과 알 수 없는 섬뜩한 공포에 사로잡혀 거친 숨을 몰아쉬었다. 냇가에서 빨래하던 아낙네들이 은밀하게 속삭이던 그 끔찍한 전설이 한치의 거짓도 없는 소름 끼치는 진실이었음을 두 눈으로 직접 목도하는 순간이었기 때문이다. 억울하게 죽어간 원혼이 우물물에 깃들어 자신의 끔찍한 과거를 보여준다는 그 무시무시한 이야기가 현실이 되어 그녀의 목을 서서히 조여오고 있는 것만 같았다. 숨막히는 긴장감 속에서 수면 위에 끔찍한 환영을 뚫어지게 응시하던 찰나. 안채 쪽에서부터 검은 그림자 하나가 거칠게 다가오는 기괴한 모습이 투영되었다. 꼿꼿하고 위압적인 자태로 비단 장옷을 걸친 나이든 노파가 분노로 일그러진 매서운 얼굴을 한 채 두꺼운 회초리를 들고 젊은 여인을 향해 돌진하고 있었다. 내년이 감히 아침 정화수를 냈는 신성한 일을 두고 어디서 불길한 곡소리를 내며 꾸물거리고 있는 것이냐. 노파의 도끼 어린 잔혹한 호통 소리가 서윤의 귓가에 환청처럼 기괴하게 울려 퍼지며 그녀의 얼어붙은 심장을 날카로운 빗으로 사정없이 찔러대기 시작했다. 너무도 익숙하고 끔찍한 상황이었다. 노파는 자비라고는 눈꼽만큼도 찾아볼 수 없는 잔인한 손길로 무거운 물동이를 머리에 이고 덜덜 떨고 있는 가련한 여인의 얇은 어깨를 매정하게 후려쳤다. 허공을 가르는 섬뜩한 파열음과 함께 젊은 여인은 중심을 잃고 꽁꽁 얼어붙은 차가운 흙바닥 위로 비참하게 엎어지며 날카로운 비명조차 제대로 지르지 못했다. 가득 채워져 있던 차디찬 정화수가 거칠게 쏟아져 내려 여인의 낡고 해진 삼배옷을 무참하게 적셨고 얼음장 같은 냉기가 그녀의 앙상한 몸뚱이를 잔혹하게 덮쳐왔다. 우물가의 거친 돌무더기에 무릎이 심하게 긁혀 붉은 피가 줄줄 흘러내렸지만 노파는 한치의 동정심도 없이 서늘하고 경멸 어린 시선으로 며느리를 내려다볼 뿐이었다. 잘못하였사옵니다. 어머님, 제발 한 번만, 부디 한 번만 용서해 주시옵소서. 제가 잠시 추위에 정신이 아득해져 큰 실수를 저질렀나이다. 바닥에 엎어진 여인은 황급히 두 손을 싹싹 비비며 짐승처럼 처절하게 울부짖으며 노파의 비단 치맛자락에 매달려 자비를 애걸하기 시작했다. 이마가 차가운 흙바닥에 지시기도록 끊임없이 조아리며 용서를 구하는 그녀의 비참한 몰골은 지옥에서 고통받는 처참한 죄인의 모습과 한치도 다를 바가 없어 보였다. 서유는 물결 속에서 피눈물을 흘리며 살려달라 울부짖는 그 불쌍한 여인의 끔찍한 절규가 마치 자신의 가슴을 찢어놓는 듯한 지독한 통증으로 생생하게 전이되는 것을 느끼고 파르르 떨었다. 어디서 감히 불결한 손으로 내 옷자락을 함부로 더럽히느냐. 7년이 지나도록 귀한 사내아이 하나 품지 못한 흉측한 성녀 주제에 목숨을 부지하고 있는 것만으로도 감사히 여겨야 할 터인데 노파는 매몰차게 치맛자락을 뿌리치며 쓰러진 여인의 얇은 어깨를 가차없이 발로 걷어차며 소름 끼치도록 차가운 저주를 거침없이 퍼부어댔다. 가문을 잊지 못했다는 이유로 숨쉬는 것조차 크나큰 죄악으로 취급받으며 매 순간 영혼을 갈갈이 찢기는 그 지옥 같은 폭언은 서윤이 매일같이 시어머니에게 들어야만 했던 잔인한 말들과 토시 하나 틀리지 않고 완벽하게 똑같았다. 수면 밖의 서윤은 극심한 충격에 휩싸여 벌어진 입을 다물지 못했다. 환영 속의 잔혹한 광경은 마치 서윤 자신의 끔찍하고 처절했던 지난 3년간의 지독한 시집살이를 거울로 고스란히 들여다보는 것처럼 지독하게 생생하고 뼈아프게 다가왔다. 우물의 신비로운 마력은 단순히 다른 여인의 안타까운 과거를 보여주는 것을 넘어서서 그 가련한 여인이 겪었던 끔찍한 육체의 고통과 깊은 마음의 상처까지 서윤의 감각을 통해 소름 돋게 전이시키고 있었다. 노파가 매섭게 회초리를 내리칠 때마다 서윤의 등줄기에도 불에 데인 듯한 끔찍한 통증이 생생하게 느껴졌고 바닥에 엎드린 여인이 피눈물을 흘릴 때마다 서윤의 가슴도 갈갈이
찢어지는 듯 거세게 요동쳤다. 세월의 벽을 뛰어넘어 두 여인의 고통과 한이 우물 안에서 하나로 얽히며 공명하고 있었다. 어디서 눈을 동그랗게 뜨고 시어미를 원망하는 눈초리로 노려보는 것이냐. 천한 핏줄을 거두어준 은혜도 모르고 집안을 통째로 말아먹을 끔찍한 요물 같으니라고 경로한 노파는 자제력을 완전히 잃은 듯 바닥에 쓰러져 덜덜 떠는 여인의 흐트러진 머리채를 거칠게 휘어잡고는 기괴한 힘으로 질질 끌어당겼다. 젊은 여인은 두 손으로 자신의 머리채를 부여잡고 처절한 비명을 내지르며 필사적으로 저항했지만 분노의 눈이 먼 늙은 시어머니의 잔혹하고 무자비한 완력을 도저히 당해낼 재간이 없었다. 노파는 자비라고는 없는 끔찍한 손길로 여인의 가녀린 몸뚱이를 차갑고 단단한 우물의 돌담 벽을 향해 짐승을 내동댕이 치듯 아주 사정없이 거칠게 밀쳐버리고 말았다. 둔탁하고 끔찍한 파열음과 함께 거친 돌벽에 이마를 강하게 토른 젊은 여인은 짐승 같은 단발마의 비명을 길게 토해내며 꽁꽁 얼어붙은 우물가 바닥으로 다시금 힘없이 픽 쓰러져 내렸다. 찢어진 이마의 깊은 상처에서부터 검붉고 끈적한 피가 무서운 속도로 솟구쳐 오르며 그녀의 파르스름한 뺨을 타고 끔찍하게 흘러내려 처연한 눈물 방울과 엉망으로 뒤섞이기 시작했다. 가쁜 숨을 몰아쉬며 고통에 몸부림치던 가련한 여인이 원망과 절망이 깊게 서린 처절한 두 눈을 서서히 치켜뜨며 서윤이 내려다보고 있는 캄캄한 수면 위를 향해 자신의 참혹한 얼굴을 온전히 드러내는 그 섬뜩한 순간이었다. 우물 밖의 서윤은 숨이 턱 막혀버렸다. 피투성이가 된 채 두려움과 원망이 기괴하게 뒤섞인 끔찍한 눈빛으로 허공을 올려다보는 젊은 여인의 일그러진 이목구비는 머리를 둔기로 세게 얻어맞은 듯한 엄청난 충격과 걷잡을 수 없는 기이한 기시감을 서윤의 뇌리에 강렬하게 꽂아 넣었다. 날카롭게 치켜 올라간 서늘한 눈매와 고집스럽게 꽉 담은 얇은 입술, 그리고 핏기가 가신 창백하고 갸름한 턱선까지 비록 젊고 가녀린 앳된 모습이기는 했으나 그 얼굴은 서윤의 뼛속 깊은 곳까지 선명하게 각인되어 있는 누군가의 잔혹한 얼굴과 너무도 섬뜩하게 겹쳐지고 있었다. 자신의 목을 매일같이 서서히 조여오던 그 끔찍하고 익숙한 악마의 파편을 그 불쌍한 여인의 이목구비에서 완벽하게 발견한 것이다. 그토록 비참하게 짓밟히고 모욕당하며 짐승처럼 처절하게 살려달라 울부짖던 환영 속에 깡마르고 불쌍한 여인이 바로 매일 새벽 자신에게 도끼 어린 호통을 치며 영혼을 갈갈이 찢어놓던 시어머니 박씨 부인의 까마득한 젊은 시절의 참혹한 모습이었음을 깨달은 순간이었다. 서윤은 두 다리의 힘이 완벽하게 풀려버리며 차가운 우물가 돌바닥 위로 허망하게 주저앉았고 야반도주를 위해 목숨처럼 움켜쥐고 있던 작은 보찜마저 그녀의 떨리는 소나기를 빠져나가 흙바닥으로 툭 떨어져 무참히 나뒹굴고 말았다. 시어머니가 태어날 때부터 피도 눈물도 없는 잔혹한 악마가 아니었으며 이 지독하게 저주받은 가옥의 또 다른 끔찍한 희생양에 불과했다는 소름 끼치는 진실이 서윤을 무겁게 짓눌렀다. 서윤은 넋이 나간 사람처럼 차가운 흙바닥에 주저앉은 채 캄캄한 우물 수면 위로 아른거리는 끔찍한 환영을 뚫어지게 응시했다. 머리가 깨진 채 피를 흘리며 시어머니의 바짓가랑이를 붙잡고 처절하게 살려달라 애원하는 저 가련하고 깡마른 여인이 정녕 지금의 도끼 서린 시어머니 박씨 부인이란 말인가. 도무지 믿을 수 없는 잔혹한 진실 앞에서 서윤의 숨통이 턱 막혀왔고 파르르 떨리는 두 손은 차가운 흙을 정처 없이 파고들었다. 늘 얼음장처럼 차갑고 꼿꼿하기만 했던 시어머니의 과거가 이토록 처참하게 짓밟히고 피눈물로 얼룩진 비참한 모습일 줄은 꿈에도 상상조차 하지 못했던 까닭이다. 환영 속의 젊은 박씨는 이마에서 흐르는 붉은 피를 거친 소매로 대충 닦아내고는
비틀거리며 무거운 물동이를 다시 힘겹게 머리에 이었다. 무릎에서 흐르는 핏물이 얇고 해진 삼배 치맛자락을 붉게 물들이고 있었지만 그녀는 고통스러운 신음조차 감히 내뱉지 못하고 숨죽여 오열할 뿐이었다. 한겨울에 매서운 칼바람이 몰아치는 캄캄한 새벽의 살얼음이 언 차가운 정화수를 길어 올리는 그 잔혹한 형벌은 오직 아들을 낳지 못했다는 단 하나의 이유로 가해지는 끔찍한 핍박이었다. 지금의 서윤이 매일 아침 뼈가 부서져라 겪고 있는 그 끔찍한 고통의 무게를 과거의 시어머니 역시 똑같이 짊어지고 있었던 것이다. 내년이 들어온 이후로 이 집안에 온갖 불운이 끊이질 않으니 정녕 내년이 가문을 망하게 할 불길하고 끔찍한 요물이 아니더냐. 노파의 서늘하고 잔혹한 폭언이 낡은 고택의 담장을 넘어 메아리치듯 우물가에 기괴하게 울려 퍼졌고 앳된 박씨는 쥐 죽은 듯 엎드려 파르르 떨었다. 가문을 이을 귀한 씨앗을 품지 못한 죄인이라는 낙인은 한 여인의 숨통을 서서히 조이고 영혼을 갈갈이 찢어놓는 가장 잔인하고도 지독한 저주와도 같았다. 누구의 따뜻한 위로나 연민조차 받지 못한 채 홀로 지옥 같은 시집살이를 견뎌내야 했던 그 비참한 세월이 우물물 속에 고스란히 녹아 있었다. 환영의 장면이 기괴하고 흐릿하게 일렁이며 천천히 바뀌더니 이번에는 어두운 안방의 몹시 차가운 바닥에 무릎을 꿇고 있는 앳된 박씨의 애처로운 모습이 물결 위로 아주 선명하게 떠올랐다. 그녀의 남편, 즉 서윤의 시아버지가 될 사내는 방 한 구석에 무심하게 앉아 담뱃대만 뻐끔거리며 아내의 처절한 피눈물에는 일절 따뜻한 시선조차 주지 않았다. 어머님의 심기를 거스르지 말고 모름지기 여자의 도리를 다하여 얌전히 엎드려 지내거라. 그 매정하고 차가운 한마디는 의지할 곳 하나 없는 젊은 며느리의 갈갈이 찢어진 가슴에 돌이킬 수 없는 치명적인 대못을 잔인하고 깊숙하게 박아놓고 있었다. 가족이라는 끔찍한 이름의 잔혹한 방관자들. 틈바구니 속에서 젊은 시어머니는 서서히 푸른 생기를 잃어가며 메마른 낙엽처럼 허무하게 바스러지고 있었다. 무더운 한여름에도 부엌의 뜨거운 아궁이 앞에서 홀로 구슬땀을 흘리며 대가족의 식사를 준비해야 했고 추운 한겨울에는 꽁꽁 언신의 물에 맨손을 담그며 끝없는 빨래를 감당해야만 했다. 혹여라도 몸살이나 자리에 눕기라도 하는 날이면 게으르고 역겨운 년이라는 시어머니의 독한 저주와 발길질이 무자비하게 날아와 그녀의 병든 육체를 더욱 가혹하게 짓밟아버렸다. 캄캄한 우물 밖에서 이 모든 비참한 참상을 숨죽여 지켜보던 서윤의 두 눈동자는 주체할 수 없는 뜨거운 눈물로 붉게 일렁였다. 이 숨막히고 지독한 저주의 고택은 단지 지금의 서윤 한 사람만을 파괴하고 있는 것이 아니라 아주 오래전부터 수많은 여인들의 붉은 피와 눈물을 개걸스럽게 삼켜온 거대한 괴물과도 같았다. 며느리라는 이름표를 달고 이 끔찍한 집안에 들어온 여인들은 누구라 할 것 없이 가부장적인 억압과 매서운 핍박 아래서 자신의 이름과 영혼을 무참히 거세당한 채 죽지 못해 살아가야만 했다. 가해자와 피해자의 경계가 모호해진 채 그저 살아남기 위해 서로를 물어뜯고 핥히는 잔혹한 비극의 굴레 속에서 젊은 박씨 역시 서서히 악귀처럼 변해갈 수밖에 없었으리라. 서윤은 비로소 시어머니의 차가운 도끼가 어디에서부터 비롯된 것인지 아주 뼈저리게 깨달았다. 환영 속의 계절이 잔인한 겨울로 다시 바뀌며 하얀 눈이 소복하게 쌓인 우물가에 홀로 쓰러져 있는 젊은 박씨의 처참한 모습이 나타났다. 혹독한 추위와 굶주림, 그리고 끝없는 노동에 지친 그녀의 배는 묘하게 불룩해져 있었지만 아무도 그녀의 임신 사실을 눈치채거나 돌보아주지 않은 듯했다. 하혈을 하며 꽁꽁 언 바닥을 기어다니는 앳된 시어머니의 눈에는 다가올 죽음에 대한 지독한 공포와 자신을 버려둔 가문을 향한 끔찍한 원망이 시퍼렇게 맺혀 있었다. 아무도 도와주지 않는 그 지독한 고독의 심연 속에서
그녀는 스스로 살점을 뜯어내듯 모진 도끼를 품고 괴물로 다시 태어나야만 했을 것이다. 서유는 가슴을 부여잡고 차가운 바닥에 엎드린 채 마치 자신이 그 끔찍한 고통을 직접 겪은 것처럼 짐승 같은 울음을 길게 토해내고 말았다. 불과 한식경 전까지만 해도 시어머니를 향해 품었던 사리에 가까운 지독한 증오와 분노가 썰물처럼 빠르게 빠져나가고 그 빈자리에 먹먹한 슬픔과 묘한 연민이 서서히 차오르기 시작했다. 세상에서 가장 끔찍하고 악랄한 가해자라고 굳게 믿어 의심치 않았던 늙은 시어머니 역시 결국에는 이 지독한 가부장제와 무정한 세월이 무참하게 지식여 놓은 또 다른 가련하고 불쌍한 피해자에 불과했음을 뼈저리게 확인한 까닭이다. 자신을 괴롭힌 악마의 민낯이 결국 상처받은 짐승의 끔찍한 절규였음이 너무도 아팠다. 이끼 낀 우물에 차가운 돌덩이를 껴안고 흐느끼는 서윤의 귓가에 과거의 젊은 시어머니가 쏟아내던 처절한 피눈물의 소리가 비수처럼 날카롭게 날아와 박히고 있었다. 아들을 낳지 못한 여자라는 이유로 인간 이하의 취급을 받으며 서서히 말라 죽어가야 했던 그 지독하게 억울한 천년의 한은 결코 한 여인만의 몫이 아니었다. 그것은 할머니의 할머니 적부터 이 땅의 무수한 여인들이 입을 틀어막힌 채 소리 없이 감내해야만 했던 거대하고도 끔찍한 폭력이자 끊어낼 수 없는 잔혹한 운명의 사슬과도 같았다. 우물은 그 오랜 세월 동안 여인들의 찢어진 영혼들을 차가운 물속에 고스란히 품어내고 있었던 것이다. 바닥에 널브러져 있던 낡은 도주용 보찜을 물끄러미 내려다보던 서윤의 눈빛이 극도의 혼란을 넘어 서서히 깊은 침잠의 상태로 아주 고요하게 가라앉기 시작했다. 나 하나 비겁하게 이 끔찍한 고택을 몰래 빠져나간다고 해서 내 가슴속 깊이 응어리지니 지독한 한과 억울함이 온전하게 씻겨 내려갈 수 있을 것인가 하는 강렬한 의구심이 머릿속을 스쳤다. 시어머니 역시 젊은 시절 수백 번도 넘게 담장을 넘어 도망치고 싶었을 테지만 결국 이 잔인한 굴레에 갇혀 괴물이 되어버린 그 끔찍한 슬픔을 이제는 도저히 외면할 수가 없었다. 자신만 살겠다고 도망치는 것은 결코 진정한 의미의 구원이나 해방이 될 수 없음을 깨달았다. 수면 위에서는 끔찍한 고통을 견디다 못한 젊은 박 씨가 마침내 차가운 달빛 아래서 섬뜩하게 번뜩이는 눈빛으로 허공을 노려보며 맹세를 올리는 기괴한 장면이 투영되었다. 내 결단코 이 모진 지옥에서 비참하게 죽지 않고 반드시 살아남아 나를 짓밟은 자들보다 더 지독하고 잔혹한 악귀가 되어 이 집안을 호령할 것이다. 입술을 깨물어 흐르는 붉은 피를 삼키며 스스로의 여린 영혼을 잔인하게 난도질하여 도끼를 채워 넣는 그 슬프고도 소름 끼치는 다짐이 캄캄한 우물물 위로 무겁게 퍼져나갔다. 살기 위해 어쩔 수 없이 괴물이 되어야만 했던 그 가련한 여인의 절규가 서윤의 가슴을 후벼 파고 있었다. 마침내 보름달의 처연한 은빛 달빛이 구름에 가려지며 거칠게 소용돌이치던 우물 안에 모든 끔찍한 환영이 짙은 안개 속으로 서서히 스며들듯 거짓말처럼 사라져버렸다. 우물물은 다시 잔물결 하나 없는 맑고 평온한 거울로 돌아와 바닥에 무릎을 꿇은 채 눈물로 얼룩진 서윤의 수척한 얼굴을 조용하고 슬프게 비추어주고 있었다. 서윤은 파르르 떨리는 두 손을 뻗어 허무하게 나뒹굴던 낡은 보찜의 매듭을 천천히 아주 천천히 풀어헤치며 어둠이 짙게 깔린 끔찍한 안채를 향해 시선을 돌렸다. 도망치는 대신 이 지독한 슬픔의 굴레와 마주하여 상처 입은 악마를 껴안겠다는 결연한 의지가 그녀의 눈동자 속에서 뜨겁게 타오르기 시작했다. 고요해진 우물의 수면 위로 마지막까지 맴돌던 젊은 시어머니의 도끼 어린 끔찍한 맹세가 차가운 밤 공기 속으로 완전히 흩어져 버렸다. 거세게 요동치던 수면은 언제 그랬냐는 듯 다시금 칠흑 같은 잔잔한 거울로 돌아와 넋이 나간 서윤의 창백한 얼굴만을 고요하게 비추고 있었다. 천년의 깊은 한을 토해내듯
거칠게 울부짖던 그 기괴하고 음산한 기운도 보름달이 짙은 먹구름 속으로 자취를 감추면서 환상처럼 스르르 자취를 감추고 말았다. 뼛속까지 스며들던 지독한 냉기만이 그녀가 방금 목도한 그 끔찍하고 잔혹한 과거의 환영이 결코 헛것이 아니었음을 무겁게 증명하듯 얇은 저고리를 뚫고 살갗을 날카롭게 파고들고 있었다. 서유는 꽁꽁 언 흙바닥에 아무렇게나 나뒹굴고 있는 자신의 작고 초라한 도주용 보찜을 공허하고 슬픈 눈빛으로 가만히 내려다보았다. 불과 한 시즌 전까지만 해도 이 지독하고 숨막히는 저주받은 고택의 담장을 넘어 영원히 도망치겠다는 강렬한 열망이 그녀의 온몸을 뜨겁게 지배하고 있었다. 하지만 잔혹한 시어머니의 이면에 숨겨진 피투성이의 가련한 과거를 두 눈으로 똑똑히 확인한 지금, 그 모진 도피의 욕망은 썰물처럼 완벽하게 흔적도 없이 빠져나가 버렸다. 보찜을 움켜쥐었던 두 손은 이제 갈 곳을 잃은 채 차갑게 식어버렸고, 캄캄한 절망 대신 알 수 없는 깊고 무거운 연민의 감정이 가슴속에 서서히 차오르기 시작했다. 누군가에게 무참히 짓밟히고 찢겨나간 연약한 영혼이 살아남기 위해 기어코 더 잔혹한 가해자가 되어버리는 그 소름 끼치는 비극의 굴레가 머릿속에 선명하게 그려졌다. 젊은 시절의 시어머니가 감내해야 했던 지독한 모멸감과 잔인한 폭력은 결코 치유되지 못한 채 끔찍한 도끼로 썩어 문드러져 고스란히 며느리인 서윤에게로 잔인하게 대물림되고 있었던 것이다. 연민이나 따뜻한 위로조차 받아본 적 없는 메마른 영혼이 어찌 남에게 다정한 온기를 베풀 수 있을 것인지, 이제야 모든 잔혹한 상황이 뼈저리게 이해되기 시작했다. 도끼 서린 그 매서운 눈빛은 세상의 폭력으로부터 스스로를 보호하기 위해 서툴게 둘러친 가장 두껍고 슬픈 가시옷에 불과했다. 매일 새벽마다 우물가에서 서윤의 등줄기를 오싹하게 만들었던 시어머니의 그 날카롭고 매정한 호통 소리가 귓가에 다시금 환청처럼 아련하게 울려 퍼졌다. 과거에는 그 잔혹한 말들이 그저 자신을 갉아먹는 치명적인 맹독처럼 느껴졌지만, 이제는 생존을 위해 발버둥치는 상처 입은 짐승의 처절하고 슬픈 울부짖음으로 완전히 다르게 들려오기 시작했다. 가문을 이을 사내 아이를 낳지 못해 모진 구박을 받던 자신의 비참한 과거를 서윤에게서 겹쳐보며 시어머니 역시 매 순간 지독한 공포와 섬뜩한 고통을 은밀하게 느끼고 있었을지도 모른다. 서로가 서로의 가장 끔찍한 상처를 찌르며 피를 흘리는 이 기괴하고 잔혹한 지옥의 풍경이 너무도 서글프고 허망했다. 우물물 속 환영에서 붉은 피를 철철 흘리며 차가운 돌담에 부딪혀 깨져버렸던 젊은 시어머니의 이마의 상처가 눈앞에 아른거리며 깊은 잔상을 남겼다. 그 끔찍하고 흉측한 육신의 흉터는 세월이 흘러 아물었을지 모르나 가슴 깊은 곳에 썩어 문드러진 지독한 마음의 상처는 늙은 노파가 된 지금까지도 시퍼렇게 살아 숨쉬고 있었던 것이다. 그 보이지 않는 잔인한 내면의 흉터에서 흘러나오는 지독한 고름과 검은 도끼가 바로 서윤을 향해 쏟아지던 끝없는 경멸과 끔찍한 폭력의 진짜 역겨운 정체였다. 가해자와 피해자라는 단순한 이분법으로는 도저히 설명할 수 없는 이 잔혹한 슬픔의 연쇄고리가 그녀의 여린 숨통을 묵직하게 짓눌렀다. 만약 이대로 낡은 보찜을 들고 매정하게 고택의 담장을 넘어 야반도주를 감행한다면 이 지독하고 잔혹한 슬픔의 굴레는 과연 영원히 끊어질 수 있는 것일까? 서윤은 파르르 떨리는 입술을 깨물며 도망친 이후에 자신에게 펼쳐질 아득하고도 비참한 미래를 아주 조심스럽고 냉정하게 그려보았다. 결국 시어머니에 대한 지독한 원망과 깊은 복수심만을 가슴에 품은 채 세상을 떠돌다 보면 자신 역시 언젠가는 세상의 모진 풍파 속에서 또 다른 잔혹한 괴물로 변해버릴 것이 자명했다. 내가 떠난 빈자리에 또 다른 가련한 여인이 들어와 똑같은 피눈물을 흘리게 될 것이라는 끔찍한 예감이
그녀의 발걸음을 무겁게 짓누르며 가라맸다. 차가운 우물에 이끼 낀 거친 돌덩이를 천천히 어루만지는 서윤의 마른 손끝으로 수백 년 동안 이곳에서 눈물을 삼켰을 이름 모를 여인들의 짙은 슬픔이 고스란히 전해져 왔다. 캄캄하고 깊은 이 낡은 우물은 억압받고 짓밟힌 여인들의 서글픈 침묵과 지독한 원한을 묵묵히 받아내며 이 저주받은 고택의 모든 잔혹한 비밀을 간직하고 있는 거대한 무덤이었다. 피눈물을 먹고 마르지 않는다는 기괴한 전설은 결국 서로를 향해 날을 세우고 상처를 주면서도 결코 이 끔찍한 지옥을 벗어날 수 없었던 여인들의 처절한 자화상의 다름 아니었다. 이 지독한 슬픔의 공간에서 누군가는 반드시 용기를 내어 잔혹한 원한의 질긴 사슬을 거침없이 끊어내야만 했다. 누군가 먼저 굳게 닫힌 마음의 빗장을 열고 얼어붙은 상처를 따뜻하게 어루만져 주지 않는다면 이 지독하고 끔찍한 비극의 태바퀴는 영원히 멈추지 않고 굴러갈 것이 분명했다. 원망은 더 큰 원망을 낳고 증오는 더 잔인한 증오를 불러일으킬 뿐이라는 뼈저린 진리가 차가운 겨울밤의 매서운 공기를 가르고 서윤의 맑은 머릿속을 강렬하게 관통하고 지나갔다. 내가 시어머니를 잔혹한 악마로만 여기고 도망친다면 결국 나 역시 그 가련하고 상처 입은 여인을 2번 죽이는 무참한 방관자이자 또 다른 비겁한 가해자가 되는 셈이다. 나를 찌르는 가시가 사실은 살려달라. 애원하는 처절한 손짓이었음을 알게 된 이상 더 이상 그 고통을 비정하게 외면할 수는 없었다. 서윤은 천천히 자리에서 일어나 흙바닥에 버려져 있던 작은 보찜을 곁으로 끌어당겨 꽁꽁 묶여있던 거친 매듭을 하나씩 조심스럽게 풀어헤치기 시작했다. 도주를 위해 몰래 숨겨두었던 낡은 여벌의 옷가지와 딱딱하게 굳어버린 마른 누룽지 조각들이 차가운 달빛 아래로 그 초라한 모습을 고스란히 드러내며 바닥에 흩어졌다. 그것은 단순히 짐을 푸는 행위가 아니라 스스로를 차사매고 있던 지독한 원망과 비겁한 도피의 유혹을 미련 없이 버리고 가혹한 운명과 정면으로 마주하겠다는 아주 굳건하고도 결연한 의지의 표현이었다. 서윤은 흩어진 물건들을 다시금 소중하게 주워 담아 안채의 깊숙한 곳으로 영원히 감추어 두기로 마음먹으며 파르르 떨리던 턱끝에 바짝 힘을 주었다. 어느덧 칠흑 같던 길고 끔찍했던 밤이 서서히 물러가고 동쪽 하늘 저 멀리서부터 푸르스름한 여명의 빗줄기가 차가운 고택의 마당을 조용히 적시기 시작했다. 살을 에이는 듯한 매서운 겨울 새벽의 냉기는 여전했지만 서윤의 핏기 없던 창백한 얼굴에는 이전에는 찾아볼 수 없었던 기묘하고도 묘한 평온함이 은은하게 감돌고 있었다. 그녀는 우물가에 덩그러니 놓여있던 나무 두레박을 쥐고 다시 한번 깊고 캄캄한 우물 속으로 밧줄을 천천히 내려 아침상을 준비할 가장 맑고 차가운 정화수를 조심스럽게 길어 올렸다. 거친 밧줄을 당기는 그녀의 마른 손길에는 더 이상 지독한 억울함이나 끔찍한 고통의 몸부림 대신 묵묵한 수용과 단단한 각오만이 깃들어 있었다. 맑은 정화수가 가득 채워진 무거운 물동이를 머리에 이는 순간 익숙하게 짓눌러 오는 그 끔찍한 무게감이 오늘따라 묘하게도 전혀 다른 의미로 그녀의 전신을 감싸 안았다. 그것은 단순히 시어머니가 가하는 잔혹한 형벌의 무게가 아니라 상처 입은 두 여인이 험난한 세월을 견뎌내기 위해 필연적으로 함께 나누어 짊어져야만 하는 처절한 삶의 묵묵한 무게처럼 느껴졌기 때문이다. 흔들리는 물결 속에서 지난밤 자신이 흘렸던 피눈물과 시어머니의 끔찍한 환영이 부서져 내리는 것을 보며 서윤은 더 이상 나약하게 무너지지 않겠다고 스스로에게 독하게 다짐했다. 이 차갑고 고단한 물동이를 묵묵히 나르는 행위야말로 지독한 저주를 치유의 과정으로 바꾸어낼 그녀만의 거룩하고도 위대한 첫걸음이 될 터였다. 서서히 밝아오는 아침 햇살이 낡은 기와 지붕의 곡선을 따라 부드럽게 미끄러져 내리며 밤새 얼어붙었던 고택의 차가운 마당에 희미하고 따스한 온기를 조심스레 불어넣기 시작했다.
서유는 등줄기를 타고 흐르는 섬뜩한 한기를 애써 떨쳐내며 묵직한 물동이를 이고는 잠든 시댁 식구들이 있는 안채를 향해 그 어느 때보다도 흔들림 없고 단단한 발걸음을 천천히 내디뎠다. 날이 밝으면 또다시 시작될 시어머니의 날선 호통과 끔찍한 핍박이 여전히 그녀를 기다리고 있겠지만 이제 그녀의 단단해진 마음속에는 그 잔혹한 폭언을 막아낼 튼튼하고 따뜻한 연민의 방패가 굳건하게 자리 잡고 있었다. 천년을 이어온 끔찍한 원한의 고리를 끊어낼 작고 위대한 반란의 아침이 마침내 밝아오고 있었다. 여명이 밝아오는 차가운 부엌 아궁이 앞에는 언제나처럼 매캐한 잿빛 연기가 서윤의 시린 눈가를 무자비하게 찌르고 있었다. 하지만 간밤의 무모한 도주를 포기하고 스스로 목숨을 바자매던 지독한 원망의 사슬을 벗어던진 그녀의 핏기 없는 얼굴에는 기묘하게도 이전과 전혀 다른 맑고 고요한 평온함이 잔잔하게 내려앉아 있었다. 가마솥에서 끓어오르는 뽀얀 국물의 구수한 냄새가 차가운 새벽 공기를 부드럽게 가르며 퍼져나가는 동안 낡고 무거운 부엌문이 신경질적인 기괴한 마찰음을 내며 아주 거칠게 열어젖혀졌다. 서슬퍼런 눈빛으로 비단 장옷을 여미며 등장한 시어머니 박씨. 부인의 날선 기운이 좁은 부엌 안을 단숨에 얼어붙게 만들었으나 서유는 예전처럼 파르르 떨지 않고 묵묵히 불심한 다독였다. 해가 중천에 뜨도록 아직도 아침 수라상을 제대로 내어오지 못하고 예서 뱀뱅이처럼 꾸물거리는 꼬락선이라니 참으로 기가 막힐 노릇이구나. 박씨 부인의 매서운 질책이 날카로운 얼음 비수처럼 허공을 가르고 날아와 꽂혔지만 서유는 그 잔인한 목소리 너머에 웅크리고 숨겨진 늙은 짐승의 서글픈 두려움을 조용히 감지해내고 있었다. 예전 같았으면 가슴을 날카롭게 후벼 파는 지독한 모욕감에 남몰래 붉은 피눈물을 억지로 삼켰겠지만 지금 그녀의 맑은 눈동자에는 시어머니를 향한 지독한 증오 대신 가늠할 수 없는 깊고 따뜻한 연민의 빛이 조용히 차오르고 있었다. 서유는 자리에서 천천히 일어나 옷매무새를 단정히 고치고는 허리를 깊이 숙여 고요하고 다정한 목소리로 공손하게 아침 문안 인사를 조용히 올렸다. 밤새 찬 바람이 몹시 거세게 불어 어머님의 귀하신 옥체가 혹여 상하시지는 않았을지 밤새도록 염려가 되어 맑은 국물을 조금 더 푹 고아내느라 지체가 되었사옵니다. 송구하오나 어머님의 따뜻하게 속을 달래줄 정갈한 수라상을 곧바로 대령하겠나이다. 머리를 조아리는 며느리의 그 나긋하고 한없이 부드러운 음성에 박씨 부인은 일순간 숨이 턱 막힌 듯 두 눈을 크게 뜨고 당혹스러운 기색을 미처 감추지 못했다. 늘 자신 앞에서 파랗게 질려 벌벌 떨거나 바닥만 쳐다보며 죄인처럼 주눅이 들어있던 그 나약하고 비참한 여인의 입에서 이토록 다정하고 의연한 대답이 흘러나올 줄은 꿈에도 전혀 예상하지 못했던 까닭이다. 그녀의 날선 호통이 허무하고 공허하게 허공을 맴돌다 조용히 흩어졌다. 어디서 말 같지도 않은 요망한 변명을 늘어놓으며 시어미의 권위를 능멸하려 드는 것이냐. 대를 잇지도 못하는 쓸모없는 년이 아침부터 비위를 맞추려 든다고 하여 내 마음이 조금이라도 누그러질 줄 알았다면 크나큰 오산이니라. 박씨 부인은 당황한 기색을 애써 억누르며 평소보다 더욱 모질고 표독스러운 언사를 입 밖으로 사정없이 쏟아내며 며느리의 길을 꺾으려 거칠게 몰아붙였다. 하지만 고개를 천천히 들어올린 서윤의 맑고 깊은 눈동자와 정면으로 마주친 순간 늙은 노파의 심장은 정체를 알 수 없는 거대한 망치에 얻어맞은 듯 기괴하게 철렁 내려앉고 말았다. 서윤의 눈빛에는 그 어떠한 두려움이나 억울함도 섞여 있지 않은 지독한 슬픔과 짙은 연민만이 가득했다. 꼿꼿하게 치켜든 시어머니의 늙고 주름진 이마 한 구석에는 세월의 흔적에 가려져 희미해진 낡고 흉측한 흉터 하나가 아주 선명하게 서윤의 시야에 들어왔다.
간밤의 우물물 속 환영에서 피를 철철 흘리며 거친 돌담에 무참히 부딪혀 깨져버렸던 바로 그 가련한 젊은 여인의 처절한 흉터가 틀림없는 사실임을 다시금 확인한 셈이었다. 저 지독하고 끔찍한 상처를 홀로 부여잡고 모진 세월의 풍파를 견뎌내며 잔혹한 악귀로 변해버리기까지 그녀가 흘려야 했던 수많은 붉은 피눈물들이 서윤의 가슴을 또다시 먹먹하게 짓눌렀다. 겉으로는 강인하고 표독스러운 척 위약을 떨고 있지만 사실 그녀의 내면은 여전히 피를 흘리며 살려달라 울부짖는 나약하고 불쌍한 어린 소녀에 불과했던 것이다. 서윤은 쏟아지는 모진 폭언과 가혹한 저주에도 불구하고 옅고 따스한 미소를 지으며 오히려 시어머니의 곁으로 한 걸음 아주 조심스럽게 다가섰다. 어머님 찬바람에 장옷의 고름이 다소 흐트러지셨나이다. 제가 단정하게 다시 메어 올리겠사옵니다. 그녀는 거칠게 마디가 굵어진 자신의 두 손을 뻗어 당황하여 뒷걸음질 치려는 시어머니의 검은 비단 장옷 고름을 무척이나 부드럽고 정성스러운 손길로 매만지기 시작했다. 그 작은 손길에는 상대를 향한 어떠한 가식이나 비굴한 아부가 아닌 그저 상처 입고 지친한 인간을 향한 깊고 순수한 위로와 애틋한 보살핌의 진심만이 오롯이 묻어나고 있었다. 박씨 부인의 굳어있던 어깨가 자신도 모르게 미세하게 파르르 떨렸다. 네, 인연 감히 네 안전이라고 그 불결하고 천한 손을 함부로 뻗어 내 몸에 손을 대려 하는 것이냐. 썩 물러가지 못할까. 박씨 부인은 화들짝 놀라며 며느리의 손길을 신경질적으로 매몰차게 뿌리치고는 분노로 파랗게 질린 얼굴을 부들부들 떨며 날카롭게 소리쳤다. 평생을 살면서 누군가에게 이토록 다정하고 따뜻한 보살핌을 대가 없이 받아본 적이 단 한 번도 없었기에 그녀의 메마르고 병든 영혼은 서윤의 순수한 호의를 지독한 기만이나 끔찍한 조롱으로밖에 받아들이지 못하고 있는 것이 분명했다. 방어기제처럼 튀어나온 늙은 시어머니의 그 거칠고 모진 거절 속에는 낯선 온기를 향한 지독한 두려움과 깊은 혼란이 고스란히 묻어나고 있었다. 거친 손길에 내쳐져 서윤은 중심을 잃고 바닥에 주저앉을 뻔하였으나 원망하는 기색 하나 없이 차분하게 다시 무릎을 꿇고 공손히 조아렸다. 제 손길이 어머님의 높은 심기를 거슬렀다면 참으로 송구하오나 며느리로서 어머님의 옥체가 평안하시기를 바라는 마음만은 한치의 거짓도 없사옵니다. 이 지독하게 차갑고 모진 집안에서 어머님께서 짊어지신 그 무겁고 끔찍한 고단함을 제가 감히 어찌 다 헤아릴 수 있겠사옵니까? 많은 부디 노여움을 거두시옵소서. 한자 한자 정성을 다해 내뱉는 서윤의 진심 어린 고백은 얼음장처럼 차갑게 굳어버린 안채의 공기를 서서히 부드럽게 녹여내고 있었다. 그녀의 목소리는 슬프도록 다정했고 또 한없이 단단하고 굳건했다. 늘 자신을 저주하며 속으로 날카로운 칼을 갈고 있을 것이라 굳게 믿어 의심치 않았던 며느리의 입에서 자신의 고단함을 위로하는 말이 흘러나오자 박씨 부인은 망연자실한 표정으로 그 자리에 굳어버렸다. 수십 년 동안 겹겹이 두껍게 쌓아 올렸던 그 잔혹하고 매서운 도끼의 갑옷에 아주 미세하지만 결코 무시할 수 없는 작은 균열이 발생하기 시작한 찰나의 순간이었다. 무슨 말을 쏘아붙여야 할지 완전히 길을 잃어버린 노파는 부들부들 떨리는 파란 입술을 꽉 깨물고는 당혹스러운 눈빛을 거칠게 피하며 쫓기듯 허겁지겁 안채를 향해 발걸음을 씩 돌려버리고 말았다. 비단 치맛자락이 다급하게 스치는 소리만이 차가운 마당에 메아리처럼 남겨졌다. 도망치듯 허둥지둥 멀어지는 시어머니의 늙고 굽은 뒷모습을 가만히 지켜보며 서윤은 마음속 깊은 곳에서 잔잔한 일렁임과 기묘한 확신이 솟구쳐 오르는 것을 명확히 느꼈다. 이 끔찍하고 저주받은 고택에서 살아남기 위한 유일한 무기는 날카로운 복수나 비겁한 야반도주가 아니라 상처 입은 악마를 향한 끝없는 이해와
지독할 만큼 따뜻한 포용력이라는 사실을 뼈저리게 깨달은 것이다. 아기를 다정한 선의로 온전히 되돌려주는 그 고통스럽고 숭고한 과정만이 서로를 파멸로 몰아넣는 잔혹한 슬픔의 굴레를 영원히 끊어낼 수 있는 단 하나의 거룩한 열쇠임이 아주 분명했다. 서유는 다시 낡은 가마솥 앞으로 돌아가 차분하게 타오르는 아궁이 불씨를 따스한 시선으로 가만히 응시했다. 그날 이후 고택의 무겁고 숨막히던 공기에는 아주 미세하지만 거스를 수 없는 기묘한 변화의 바람이 서서히 불어오기 시작했다. 산더미처럼 쌓인 고된 집안일과 하인들의 은근한 무시 속에서도 서윤의 입가에는 언제나 평온하고 맑은 미소가 옅게 번져 있었고 그녀의 발걸음은 짓눌린 노예가 아닌 당당한 여인의 그것처럼 한결 가볍고 부드러워졌다. 며느리의 그 알 수 없는 의연한 태도 변화에 가장 당혹감과 지독한 혼란을 느끼는 것은 다름 아닌 그녀를 매 순간 옥죄고 괴롭히던 시어머니 박씨 부인 그 자신이었다. 찔러도 피 한 방울 나오지 않을 것 같던 얼음 성벽이 다정함이라는 낯선 무기 앞에서 속수무책으로 서서히 허물어지고 있었던 것이다. 안방 문틈 사이로 마당을 쓸고 있는 며느리의 단정하고 차분한 뒷모습을 몰래 훔쳐보는 박씨 부인의 주름진 두 눈동자에는 설명하기 힘든 깊은 번민과 기이한 동요가 끊임없이 거칠게 일렁이고 있었다. 수십 년 동안 지독한 핍박과 잔혹한 멸시만을 받으며 괴물로 살아온 자신의 끔찍한 인생 전체가 서윤의 저맑고 다정한 눈빛 앞에서 완전히 부정당하고 발가 벗겨지는 듯한 지독한 두려움이 엄습했다. 하지만 그 지독한 공포의 이면에는 한 번도 경험하지 못했던 누군가의 따뜻한 온기를 향한 가련하고도 본능적인 지독한 갈망이 아주 작고 여린 새싹처럼 비밀스럽게 피어오르고 있었음을 그녀 스스로도 모른 척 외면할 수가 없었다. 천년의 저주가 풀릴 준비를 마치고 있었다. 잔인하리만치 혹독하고 매서운 한겨울의 칼바람이 낡은 고택의 앙상한 기와 지붕 위를 집어삼킬 듯 맹렬하게 휘몰아치며 스산한 기운을 토해내고 있었다. 마당 한가운데에 자리 잡은 오래된 우물조차 두꺼운 얼음장 아래로 꽁꽁 숨어버렸고 하늘에서는 연일 무겁고 탁한 잿빛 눈보라가 끊임없이 쏟아져 내렸다. 이토록 잔혹하고 차가운 계절의 지독한 저주라도 받은 것인지 평소 꼿꼿하고 서슬퍼렀던 시어머니 박씨 부인이 갑작스럽게 원인을 알 수 없는 지독한 열병에 걸려 쓰러지고 말았다. 온몸이 불덩이처럼 뜨겁게 달아오르고 끔찍한 우환에 시달리며 사경을 헤매는 시어머니의 비참한 신음소리가 깊은 안채에 고요하고 차가운 정막을 기괴하게 찢어발겼다. 의원이 맥을 짚어보았으나 그의 주름진 얼굴에는 참담하고도 짙은 절망의 그림자만이 무겁게 드리워질 뿐이었다. 이것은 목숨을 앗아가는 끔찍하고도 지독한 역병이니 곁에 머무는 자들마저 모조리 끔찍한 죽음을 맞이할 수 있는 몹시 흉흉하고 두려운 병이옵니다. 의원의 절망적이고 소름 끼치는 진단이 떨어지기가 무섭게 웅장했던 고택은 순식간에 발칵 뒤집혔고 죽음의 공포가 모두의 숨통을 옥죄었다. 살기등등하게 집안을 호령하던 안방마님은 하루아침에 모두가 곁에 가기를 꺼리고 두려워하는 불결하고도 치명적인 병자의 신세로 무참히 전락해버리고 만 것이다. 병의 전염을 두려워한 장성한 아들들과 며느리들조차 자신들의 목숨을 부지하기 위해 병든 어머니가 누워있는 안채의 출입을 철저하게 끊어버리고 매정하게 돌아섰다. 평소 박씨 부인에게 머리를 조아리며 굽실거리던 수많은 하인들과 비복들마저 혹여나 역병이 오물세라 두려움에 파랗게 질려 구석으로 몰래 숨어버리기 일쑤였다. 화려한 비단 이부자리에 덩그러니 누워 끔찍한 열기에 신음하는 노파의 곁에는 이제 그녀의 목마름을 달래줄 물 한 모금 건네는 혈육조차 단 한 명도 남아있지 않았다. 평생을 바쳐 지켜온 굳건한 가문과 권력의 허상이 죽음의 문턱 앞에서 한낱 비참한 모래성처럼 허무하게 무너져 내리는
참혹하고도 잔인한 풍경이었다. 타는 듯한 지독한 갈증과 온몸이 부서지는 듯한 끔찍한 고통 속에서 겨우 흐릿한 눈을 뜬 박씨. 부인은 사방이 쥐죽은 듯 고요한 방 안에 냉혹한 정막에 절망했다. 살점이 타들어가는 듯한 극심한 열병의 고통보다 그녀의 늙은 가슴을 더욱 날카롭게 후벼 파는 것은 자신이 낳은 피부치들마저 자신을 헌신짝처럼 버렸다는 참담하고 비참한 배신감이었다. 젊은 시절 시어머니의 잔인한 학대 속에서 홀로 피눈물을 흘리며 버려졌던 그 지독하고 끔찍한 고독의 기억이 생생한 환영처럼 되살아나 병든 육체를 더욱 가혹하게 짓밟았다. 평생을 도끼로 무장하여 스스로를 지켜왔건만 결국 생의 마지막 순간에 그녀는 그 누구에게도 사랑받지 못한 세상에서 가장 불쌍하고 가련한 버림받은 노파에 불과했다. 모두가 두려움에 떨며 안채를 철저하게 외면하고 있을 때 조용히 방문을 열고 들어온 사람은 다름 아닌 평소 그녀가 그토록 끔찍하게 핍박하고 저주했던 며느리 서윤이었다. 서윤의 핏기 없는 수척한 두 손에는 김이 모락모락 피어오르는 뜨거운 탕약 사발과 이마에 올려둘 차갑고 맑은 물수건이 무척이나 정성스럽고 조심스럽게 들려 있었다. 어찌하여 내년이 감히 이곳에 발을 들인단 말이냐. 당장 내 눈앞에서 그 가증스러운 모습을 치우고 썩 물러가지 못할까. 박씨 부인은 마지막 남은 젖먹던 힘까지 쥐어짜내어 거칠게 소리쳤으나 그녀의 목소리는 이미 갈라지고 형편없이 덜덜 떨리고 있었다. 어머님 곁에는 지금 옥체를 돌보아 드릴 사람이 아무도 없사옵니다. 제 목숨이 다하는 한이 있더라도 어머님의 병환을 결코 홀로 외롭게 내버려 두지는 않을 것이옵니다. 서유는 시어머니의 표독스러운 날선 호통에도 전혀 흔들리지 않고 맑고 고요한 눈동자로 그 병들고 가련한 얼굴을 아주 따뜻하게 내려다보며 차분하게 대답했다. 그녀는 화로에 조심스럽게 새로운 숯을 채워 넣어 차갑게 얼어붙은 방 안의 공기를 훈훈하게 데우고 뜨거운 물수건으로 시어머니의 땀범벅이 된 얼굴을 무척이나 부드럽게 닦아내기 시작했다. 그 손길에는 어떠한 원망이나 끔찍한 복수심도 묻어나지 않았으며 오직 깊은 연민과 지극한 정성만이 가득하게 배어 있었다. 그날부터 서유는 차가운 부엌과 안채를 쉴 새 없이 오가며 밤낮을 가리지 않고 끔찍한 역병과 처절하고도 외로운 사투를 벌이며 시어머니의 곁을 묵묵히 지켜냈다. 독한 약재를 정성껏 다리느라 그녀의 가녀린 손끝은 숯검정으로 까맣게 물들고 거칠게 갈라졌으며 며칠 밤을 꼬박 세운 수척한 얼굴에는 깊고 짙은 피로의 그림자가 무겁 내려앉았다. 병세가 악화되어 피를 토하며 거칠게 발작하는 시어머니의 오물을 맨손으로 묵묵히 치워내면서도 그녀의 맑은 입가에는 단 한 번의 불평이나 찡그림조차 전혀 찾아볼 수가 없었다. 과거 우물가에서 마주했던 상처 입은 젊은 며느리의 끔찍한 눈물을 기억하기에 이 가련한 노파를 도저히 버려둘 수 없었던 것이다. 혼수 상태와 흐릿한 의식의 끔찍한 경계를 아슬아슬하게 넘나드는 동안 박씨 부인은 자신의 메마른 입술을 적셔주는 며느리의 그 따뜻하고 부드러운 손길을 가만히 온몸으로 느끼고 있었다. 자신을 그토록 매몰차게 내버려둔 핏줄들에 대한 지독한 원망의 불길이 사그라진 자리에는 평생토록 끔찍하게 짓밟고 괴롭혀왔던 가련한 며느리를 향한 기묘하고도 먹먹한 부채감이 조용히 차오르기 시작했다. 자신이라면 진작에 등에 칼을 꽂고도 남았을 이 끔찍한 원수 같은 시어미를 도대체 무슨 연유로 이토록 정성스럽고 지극하게 보살피고 있는 것인지 도무지 그 깊은 진심을 헤아릴 수가 없었다. 거칠게 유동치던 그녀의 늙고 앙상한 심장에 알 수 없는 뜨거운 균열이 번져가고 있었다. 어머님이 지독하게 쓴 탕약을 조금이라도 드셔야만 이 끔찍하고 모진 열병을 이겨내실 수 있사옵니다. 부디 고통스러우시더라도 며느리의 지극한 정성을 갸륵하게 여기시어 한 모금만이라도 삼켜주시옵소서.
서유는 숟가락에 검고 진한 탕약을 정성스레 떠서 조심스럽게 후후 불어식힌 다음 파르르 떨리는 시어머니의 메마른 파란 입술 사이로 아주 조심스럽게 흘려 넣어 주었다. 쓴 약물이 식도를 타고 넘어갈 때마다 박씨 부인은 고통스러운 미간을 심하게 찌푸렸으나 자신을 간절하게 바라보는 며느리의 맑고 따뜻한 눈동자를 마주하고는 차마 그 약사발을 모질게 거부하여 밀쳐낼 수가 없었다. 그것은 평생 그녀가 마셔본 그 어떤 약보다도 지독하게 썼지만 동시에 눈물겹도록 따스했다. 바람소리마저 꽁꽁 얼어붙은 듯한 깊고 캄캄한 삼경의 밤이 되자 극도의 지독한 피로를 도저히 이기지 못한 서유는 침상 곁에 웅크린 채 까무득히 선잠에 빠져들었다. 가쁜 숨을 몰아쉬던 박씨 부인은 힘겹게 무거운 눈꺼풀을 들어올려 화로에 붉고 희미한 불빛 아래서 처연하게 잠든 며느리의 깡마르고 애처로운 옆모습을 가만히 내려다보았다. 앙상하게 뼈만 남은 며느리의 손등에는 뜨거운 약탕기에 심하게 대어 붉게 물집이 잡힌 끔찍한 화상 자국과 거칠게 갈라진 잔혹한 세월의 상흔이 훈장처럼 빼곡하게 새겨져 있었다. 오직 자신을 살려내기 위해 짐승처럼 헌신하는 저 가련한 여인의 맑은 영혼 앞에서 늙은 노파의 단단했던 도끼는 속절없이 무너져 내렸다. 젊은 시절 시어머니의 모진 매질 속에서 차가운 우물가에 엎드려 피눈물을 흘리며 살려달라 처절하게 애원하던 자신의 끔찍하고 비참했던 과거의 잔상이 며느리의 얼굴 위로 기이하게 겹쳐졌다. 상처받은 짐승처럼 세상을 저주하며 모든 이들에게 끔찍한 독을 품고 살아왔건만 정작 자신의 썩어 문드러진 끔찍한 상처를 보듬어준 것은 자신이 가장 무참하게 짓밟았던 이 작고 연약한 여인이었다. 내 핏줄마저 나를 버리고 떠났니. 지독하게 외로운 죽음의 문턱에서 며느리가 베풀어준 이 맹목적이고 다정한 온기는 그녀의 얼어붙은 영혼을 찢어놓는 가장 날카롭고도 눈물겨운 참회의 비수와도 같았다. 메마른 노파의 주름진 뺨을 타고 뜨겁고 굵은 참회의 눈물방울이 소리 없이 주르륵 흘러내렸다. 기나긴 겨울밤의 끔찍한 사투가 끝나고 희미한 창호지 너머로 따스한 아침 햇살이 스며들 무렵 기적처럼 박씨 부인의 끔찍했던 고열이 서서히 잦아들며 평온한 숨결이 되돌아오기 시작했다. 핏기 없던 노파의 얼굴에 미세한 생기가 아주 조금씩 돌기 시작했고 죽음의 문턱까지 끌고 갔던 그 지독하고 소름 끼치던 역신의 그림자도 며느리의 지극한 정성에 굴복한 듯 자취를 감추었다. 잠에서 깬 서유는 시어머니의 이마를 조심스럽게 짚어보고는 마침내 서늘해진 체온을 확인하고 왈칵 안도의 뜨거운 눈물을 쏟아내며 두 손을 모아 가만히 기도했다. 지독한 원망으로 얼어붙었던 천년의 두꺼운 빙벽이 한 그릇에 쓴 탕약과 가련한 여인의 맑은 온기로 인해 마침내 허물어지는 거룩한 아침이었다. 모진 역병의 기세가 한풀 꺾였다고는 하나 노파의 쇠약해진 육신은 여전히 깊고 혼미한 수마의 뎁에서 허우적거리고 있었다. 칠흑 같은 밤하늘 아래 박씨 부인은 식은땀을 비오듯 쏟아내며 허공을 향해 마른 두 손을 필사적으로 허우적거리는 기괴한 발작을 끊임없이 이어갔다. 어머님 제발 용서해 주시옵소서. 제가 죽을 죄를 지었나이다. 그녀의 갈라진 입술 사이로 터져나온 처절한 비명은 서윤의 심장을 철렁 내려앉게 만들 만큼 끔찍하고도 지독한 공포로 가득 차 있었다. 평생을 오만하고 꿋꿋하게 살아온 시어머니의 그 비참하고 가련한 절규는 젊은 시절 그녀를 무참히 짓밟았던 죽은 시어머니를 향한 천년의 끔찍한 두려움이었다. 핏기 없는 파란 입술을 떨며 가상의 매질을 피하려 몸부림치는 시어머니의 참혹한 몰골은 우물물 속 환영에서 보았던 그 불쌍한 소녀의 모습과 완벽하게 겹쳐졌다. 서유는 눈물을 애써 참아내며 거칠어진 두 손으로 허공을 젓는 노파의 차가운 손을 꽉 부여잡았다. 어머님, 이제 괜찮사옵니다. 그 누구도 어머님을 해치지 못할 것이니
부디 안심하시옵소서. 서유는 겁에 질린 어린아이를 달래듯 다정한 목소리로 조용히 속삭이며 땀에 젖은 이마를 연신 닦아내었다. 지독한 원한과 끔찍한 악몽의 굴레를 온전히 끊어내기 위한 며느리의 이 처절하고도 거룩한 위로가 캄캄하고 차가운 방안을 비로소 따스하게 채우고 있었다. 며느리의 따뜻한 체온과 그 한없이 다정한 목소리가 지옥 같은 환상 속을 헤매던 박씨 부인의 얼어붙은 영혼에 닿은 것일까. 짐승처럼 거칠게 몰아쉬던 노파의 가쁜 숨결이 거짓말처럼 서서히 잦아들기 시작했고 발작하듯 비틀리던 앙상한 육신도 마침내 평온함을 되찾아갔다. 수십 년 동안 단 한 번도 경험해보지 못했던 누군가의 그 지극한 보살핌과 맹목적인 온기는 그녀의 병든 가슴 깊은 곳에 켜켜이 쌓여있던 끔찍한 두려움의 장벽을 허물어뜨리기에 충분했다. 꽉 쥐어진 두 손을 통해 전해지는 서윤의 맑고 순수한 진심이 거친 풍랑을 만나 부서져 가던 시어머니의 생명줄을 간절하게 붙잡아준 셈이었다. 기나긴 몽환의 굴을 빠져나와 천근만근 무거운 눈꺼풀을 힘겹게 들어 올렸을 때 방 안에는 어느덧 눈부신 아침 햇살이 창호지를 넘어 부드럽게 쏟아져 내리고 있었다. 박씨 부인은 흐릿한 시야를 애써 맞추며 고개를 돌렸고 이내 침상 곁에 위태롭게 엎드려 쓰러지듯 잠들어 있는 서윤의 깡마른 형상을 발견하고는 숨을 죽였다. 밤새 자신의 곁을 한시도 떠나지 않고 끔찍한 병간호를 감내한 며느리의 수척해진 옆모습은 안쓰러움을 넘어 묘한 경외감마저 불러일으키고 있었다. 며느리의 작은 어깨가 규칙적으로 들썩이는 것을 보며 노파는 자신이 마침내 지옥 같은 역신의 소나기에서 벗어나 무사히 살아남았음을 아주 온전히 실감할 수 있었다. 노파의 젖은 시선은 이내 자신의 거칠고 주름진 손을 밤새도록 꽉 부여잡고 있었던 서윤의 두 손으로 아주 천천히 조심스럽게 옮겨갔다. 독한 약재를 다리느라 검게 그을리고 살점이 터져 붉은 피가 맺힌 며느리의 손등은 지난 며칠간 그녀가 겪었을 끔찍하고 가혹한 희생의 무게를 고스란히 증명하고 있었다. 나를 버린 친자식들마저 두려워 도망치니 끔찍하고 더러운 병상을 오직 이 가련하고 천대받던 며느리만이 묵묵히 지켜냈다는 사실이 도무지 믿어지지 않았다. 그 흉측하게 상처 입은 여린 손이야말로 박씨 부인이 평생을 갈구했으나 결코 얻지 못했던 진실하고도 다정한 사랑의 명백한 증표나 다름없었다. 얼음처럼 차갑고 단단하게 얼어붙어 있던 노파의 앙상한 가슴 속에서 마침내 정체를 알 수 없는 뜨겁고 거대한 감정의 덩어리가 걷잡을 수 없이 거세게 왈칵 치밀어 올랐다. 그녀는 파르르 떨리는 마른 손을 뻗어 잠든 서윤의 상처투성이 손등을 조심스럽게 감싸 쥐었고 억눌러 왔던 짐승 같은 오열을 소리 없이 토해내며 굵은 눈물방울을 끝없이 쏟아내기 시작했다. 평생을 도끼와 오만으로 무장한 채 그 누구 앞에서도 결코 눈물을 보이지 않겠다 맹세했던 그녀의 지독한 아집이 한순간에 무너져 내리는 참으로 낯설고도 거룩한 풍경이었다. 눈물은 며느리의 붉게 튼 거친 손등 위로 하염없이 떨어져 내리며 차가운 상처를 따뜻하게 적셨다. 손등 위로 떨어지는 뜨거운 눈물방울의 온기에 화들짝 놀란 서유는 번쩍 눈을 뜨고 황급히 몸을 일으키며 숨을 몰아쉬었다. 어머님, 드디어 의식을 온전히 회복하셨사옵니까? 어디 옥체에 심히 불편하신 곳이라도 있으신냅니까? 며느리는 자신의 상처난 두 손은 아랑곳하지 않고 오직 시어머니의 병세만을 걱정하며 다급하게 얼굴을 살피고 이마의 열기를 짚어보려 애를 썼다. 하지만 박씨 부인은 그런 서윤의 여린 손목을 두 손으로 꽉 부여잡은 채 아이처럼 서럽게 엉엉소리 내어 울기만 할 뿐 도무지 입을 열지 못했다. 방 안에는 오직 늙고 지친 노파의 회한에 찬 처절하고 슬픈 울음소리만이 무겁게 메아리치고 있었다. 한참을 처절하게 오열하던 박씨 부인은 간신히 거친 숨을 고르고는 핏발이 선 두 눈으로 며느리의 맑고
다정한 얼굴을 아주 똑바로 응시했다. 아가 이 못난 시어미를 원망하지도 않느냐. 내 널 그토록 잔인하게 짓밟고 피눈물을 흘리게 만들었거늘 어찌하여 이다지도 끔찍한 병수발을 들며 나를 살려낸 것이란 말이냐. 갈라진 목소리로 힘겹게 내뱉는 시어머니의 그 서글픈 질문에는 스스로의 잔혹했던 과거에 대한 깊고 지독한 뉘우침과 며느리를 향한 한없는 미안함이 진득하게 녹아 있었다. 서유는 그 애처로운 물음에 아무런 원망의 기색 없이 그저 옅고 따스한 미소로 묵묵히 답하며 거칠어진 시어머니의 주름진 손을 부드럽게 쓰다듬었다. 난생 처음이었다. 내 평생을 살면서 이토록 대가 없이 나를 진심으로 다정하게 보살펴준 사람은 오직 너 하나뿐이었어. 박씨 부인은 다시금 목이 메어 말을 잇지 못하고 서윤의 상처난 거친 손등 위로 뜨거운 눈물을 하염없이 뚝뚝 흘려보냈다. 어릴 적부터 딸이라는 이유로 버림받고 시집을 와서는 아들을 낳지 못해 짐승만도 못한 지독한 취급을 받으며 피눈물을 흘렸지. 세상 그 누구도 내게 다정한 온기를 베풀어 준 적이 없었기에 나는 사랑하는 법을 도무지 알지 못했다. 내가 살아남기 위해서는 그저 모진 도끼를 품고 남을 매정하게 짓밟는 끔찍한 악귀가 되는 수밖에 없었다고 굳게 믿었단다. 네가 아침 저녁으로 묵묵히 핍박을 견뎌내는 모습을 볼 때마다 내 젊은 시절의 끔찍하고 가련한 모습이 겹쳐 보여 견딜 수가 없었어. 그래서 내가 당했던 그 지독하고 잔혹한 고통을 너에게 똑같이 쏟아부으며 알 수 없는 비겁한 위안을 삼으려 했던 이 늙은 요물을 부디 용서해 다오. 평생토록 굳게 닫혀있던 시어머니의 마음속 깊은 어둠의 문이 마침내 처참하게 열리고 그녀가 품고 있던 모든 추악한 상처와 치부가 남김없이 세상 밖으로 무너져 내렸다. 그것은 한 여인의 영혼을 처참하게 파괴해버린 지독한 억압의 세월에 대한 피맺힌 고발이자 며느리를 향한 가장 진실하고도 애절한 뼈저린 참회였다. 서유는 흐르는 눈물을 닦아내며 시어머니의 깡마른 어깨를 자신의 여린 두 팔로 아주 단단하고 따뜻하게 끌어안았다. 어머님, 이제 그런 끔찍한 지난날의 슬픔은 모두 다 저 깊고 차가운 우물 속에 미련 없이 던져버리시옵소서. 어머님께서 평생 홀로 감내하셨을 그 지독하고 매서운 추위와 고독을 제가 이제부터 곁에서 다정하게 녹여드릴 것이옵니다. 두 여인의 몸이 하나로 포개진 순간 그동안 서로를 잔혹하게 찌르고 핥히었던 모든 끔찍한 증오의 가시들이 따뜻한 눈물 속에서 서서히 부드럽게 녹아내렸다. 며느리와 시어머니라는 지독한 원수의 굴레를 마침내 완벽하게 벗어던지고 서로의 깊은 상처를 오롯이 핥아주는 온전한 두 여인으로 다시 태어났다. 창문 너머로 쏟아져 들어오는 눈부신 아침 햇살이 서로를 끌어안고 처절하게 오열하는 두 여인의 등을 무척이나 다정하고 포근하게 감싸 안고 있었다. 수백 년 동안 이 낡고 저주받은 고택을 무겁게 짓누르고 있던 끔찍하고 서늘한 원한의 검은 그림자가 마침내 흔적도 없이 완전히 거쳐버리는 눈부신 순간이었다. 지독했던 역신의 분노조차 무릎 꿇게 만든 것은 대단한 주술이나 권력이 아니라 상처 입은 여인들이 서로를 향해 손을 내민 그 작고도 위대한 거룩한 용기였다. 캄캄한 우물 밑바닥에서 시작된 천년의 끔찍한 비극은 며느리의 헌신과 늙은 시어머니의 뜨거운 참회 속에서 비로소 완전한 치유의 결실을 맺어가고 있었다. 지독하고 끔찍했던 기나긴 겨울의 매서운 한파가 완전히 물러가고 고택의 낡은 기와지붕 위로 마침내 따스하고 부드러운 봄의 전령이 조용히 내려앉았다. 꽁꽁 얼어붙었던 마당의 차가운 흙바닥 위로는 연두빛 어린 새싹들이 수줍게 고개를 내밀며 기나긴 죽음의 계절이 온전히 끝났음을 생기발랄하게 알리고 있었다. 시어머니 박씨, 부인의 끔찍한 병환을 핑계로 멀리 도망쳤던 비겁한 자식들과 비복들도 슬그머니 제자리로 돌아왔으나
고택을 감싸고 있던 예전의 그 숨막히고 서늘한 긴장감은 흔적도 없이 완벽하게 사라져버렸다. 무겁고 끔찍했던 지독한 저주의 굴레가 완전히 벗겨진 자리에 다정하고 따스한 봄바람이 조용히 스며들고 있었다. 기적적으로 끔찍한 역병의 템에서 살아 돌아온 박씨 부인은 몰라보게 평온하고 한결 부드러워진 낯빛으로 방문을 열고 천천히 마루로 나섰다. 평생을 꼿꼿하게 지켜들고 세상을 매섭게 노려보던 그녀의 서늘하고 날카로운 두 눈동자에는 이제 깊은 연민과 다정한 온기가 잔잔한 호수처럼 고요하게 머물러 있었다. 뼈만 앙상하게 남은 그녀의 쇠약해진 육신을 아주 조심스럽고 정성스럽게 부축하며 나란히 걷는 이는 다름 아닌 지난 겨울 지옥 같은 병상을 묵묵히 지켜낸 며느리 서윤이었다. 두 여인이 함께 마당을 거니는 그 평화롭고 다정한 풍경은 고택의 수백 년 역사상 단 한 번도 존재하지 않았던 무척이나 낯설고도 눈부신 거룩한 아침이었다. 아가 맑고 시원한 아침 공기를 마시니 내 늙고 병든 가슴이 이토록 탁 트이고 후련해질 수가 없구나. 박씨 부인은 서윤의 따뜻한 손을 마주잡고 환하게 미소를 지으며 마당 한가운데 자리 잡은 그 오래되고 이끼 낀 낡은 우물가를 향해 느린 발걸음을 아주 조심스럽게 내디뎠다. 예전 같았으면 며느리를 향해 날선 회초리를 들고 도끼 어린 호통을 쏟아냈을 그 끔찍하고 서늘한 우물가였지만 오늘따라 그곳에 드리워진 그림자마저 묘하게 부드럽고 따사롭게만 느껴졌다. 두 번 다시는 서로의 가슴에 잔인한 대못을 박지 않겠다는 무언의 굳건한 약속이 두 여인의 다정하게 맞잡은 두 손을 통해 묵묵히 전해지고 있었다. 우물가에 나란히 선 두 여인은 누가 먼저랄 것도 없이 거친 동아줄이 매달린 낡은 나무 두레박을 향해 동시에 조심스럽게 손을 뻗었다. 서윤이 가벼운 미소를 지으며 무거운 두레박을 캄캄한 우물 속으로 능숙하게 던져 넣자 맑고 경쾌한 파여름이 조용하고 평온한 아침 공기를 가르고 시원하게 울려 퍼졌다. 찰랑이는 차가운 수면을 가르고 물을 가득 머금은 두레박이 묵직하게 솟아오르는 그 평범한 일상의 순간조차 두 사람에게는 이루 말할 수 없이 깊고 벅찬 감동으로 다가오고 있었다. 수백 년 동안 여인들의 피눈물을 개걸스럽게 삼켜왔던 그 끔찍하고 잔혹한 심연이 비로소 맑은 생명수로 온전하게 거듭나는 눈부신 찰나였다. 힘겹게 밧줄을 당기려는 서윤의 깡마른 손등을 박씨 부인의 주름진 거친 손이 무척이나 다정하고도 단단하게 감싸쥐며 부드럽게 제지했다. 이제부터 이 무겁고 고단한 물동이는 나 혼자가 아니라 우리 둘이서 함께 나누어 짊어지도록 하자꾸나. 시어머니는 인자하고 따스한 눈빛으로 서윤을 바라보며 무거운 물동이의 한쪽 손잡이를 묵묵히 쥐어 올렸다. 며느리에게 모든 끔찍한 고통과 지독한 핍박을 전가하며 스스로를 잔혹한 악마로 만들었던 지난날의 뼈아픈 과오를 진심으로 뉘우치고 속죄하려는 늙은 노파의 참으로 눈물겹고도 거룩한 행동이었다. 서윤은 왈칵 쏟아지려는 뜨거운 감동의 눈물을 애써 참아내며 시어머니를 향해 환하고 맑은 미소로 기쁘게 화답했다. 서로의 온기를 깊이 나누며 무거운 물동이를 들어 올리던 두 여인의 맑고 고요한 시선이 자연스럽게 우물의 캄캄하고 깊은 밑바닥을 향해 부드럽게 머물렀다. 한때 젊은 시절의 시어머니가 피를 흘리며 처절하게 울부짖고 끔찍한 원한의 요기가 거세게 휘몰아치던 그 무시무시하고 지독했던 환영의 수면은 이제 흔적조차 남아있지 않았다. 바람 한 점 없이 매끄러운 맑은 거울처럼 고요해진 수면 위로는 봄날의 따사로운 햇살만이 반짝이며 찬란하고 아름다운 은빛 윤슬을 끊임없이 만들어내고 있을 뿐이었다. 천년의 끔찍한 저주를 머금고 여인들을 파멸로 몰아넣었던 우물의 기괴한 마력은 서로를 품어 안은 두 여인의 거룩한 용서 앞에서 완전히 소멸해버린 것이다.
찰랑이는 맑고 투명한 물결 위로 비친 것은 지독한 억울함에 몸부림치는 가련한 원혼도 세상을 향해 끔찍한 도끼를 내뿜는 잔혹한 악귀의 모습도 결코 아니었다. 그곳에는 오직 서로를 다정하게 의지하며 따뜻한 미소를 짓고 있는 늙은 시어머니와 젊은 며느리의 평화롭고 아름다운 현재의 모습만이 고스란히 투영되어 눈부시게 빛나고 있었다. 모진 세월의 끔찍한 풍파가 남긴 얼굴에 깊은 주름과 흉터마저도 맑은 물결 속에서는 서로의 상처를 따스하게 보듬어하는 가장 찬란하고 숭고한 훈장처럼 아름답게 느껴졌다. 더 이상 과거의 끔찍한 망령에 사로잡혀 서로를 핥히지 않겠다는 두 사람의 조용하고도 단단한 맹세가 수면 위로 맑게 퍼져나갔다. 과거에 얽매여 서로를 지독하게 찌르고 미워했던 그 끔찍하고 아둔했던 세월들을 이제는 저 깊고 차가운 물속에 미련 없이 전부 씻어내 버리자꾸나. 박씨 부인은 우물에서 길어올린 차갑고 맑은 정화수를 한 움큼 정성스럽게 떠서 자신의 주름진 이마와 서윤의 상처난 거친 손등 위로 아주 조심스럽게 부어내렸다. 피부에 닿는 차가운 물의 감촉은 더 이상 영혼을 얼어붙게 만드는 끔찍하고 소름 끼치는 냉기가 아니라 상처 입은 여린 마음을 어루만지고 치유해주는 거룩하고도 따스한 생명의 숨결로 온전하게 탈바꿈해 있었다. 물방울이 흙바닥으로 스며들며 그들이 평생토록 짊어지고 살았던 무겁고 지독한 원한의 찌꺼기마저 함께 말끔히 씻겨 내려갔다. 서유는 물에 젖어 반짝이는 시어머니의 늙고 주름진 뺨을 가만히 어루만지며 세상 그 어느 꽃보다도 더 화사하고 다정한 미소를 활짝 지어 보였다. 가문을 잊지 못한다는 이유로 당해야만 했던 그 끔찍하고 가혹한 멸시와 지독한 핍박의 세월은 결코 헛되거나 무의미한 지옥의 고통만은 아니었음을 비로소 뼈저리게 깨닫고 있었다. 그 지독한 고통과 깊은 절망의 끝자락에서 그녀는 마침내 가해자와 피해자라는 끔찍한 이분법을 뛰어넘어 상처받은 여인들의 연대라는 거룩하고도 위대한 치유의 기적을 스스로 당당하게 이루어낸 것이다. 그녀들이 함께 맞잡고 들어올린 물동이의 무게는 이전과는 비교할 수 없을 만큼 참으로 가볍고도 한없이 따사롭게만 느껴졌다. 할머니의 할머니적부터 이 낡고 저주받은 고택을 무겁게 짓누르며 여인들의 숨통을 서서히 조여왔던 그 잔혹하고 끔찍한 비극의 사슬은 마침내 영원히 끊어졌다. 서로를 향해 곤두세웠던 끔찍한 증오의 날카로운 가시들은 다정한 눈물과 맹목적인 희생 속에서 온전히 부드럽게 녹아내려 서로를 포근하게 감싸 안는 튼튼하고 거룩한 방패가 되어주었다. 가부장제의 지독한 억압 속에서 어쩔 수 없이 괴물이 되어야만 했던 가련한 여인들의 뼈아픈 역사는 이 깊고 오랜 우물가에서 서로를 향한 깊은 이해와 숭고한 용서로 눈부시게 덮이고 있었다. 피눈물을 먹고 자라던 끔찍한 괴물은 다정한 온기 속에서 마침내 깊은 잠에 빠져들며 영원히 소멸해 버리고 말았다. 안채에서 아침 식사를 독촉하는 하인들의 분주한 목소리가 들려왔으나 박씨 부인과 서유는 그 누구도 서두르거나 초조한 기색 없이 그저 여유롭게 마주보며 소리내어 크게 웃었다. 맑고 경쾌한 두 여인의 웃음소리가 봄바람을 타고 낡은 담장을 넘어 멀리 퍼져나가자 고택의 기괴하고 칙칙했던 분위기마저 한순간에 화사하고 눈부신 봄빛으로 완벽하게 물들어가는 듯했다. 서윤이 정성껏 끓여낼 따뜻하고 구수한 국물은 이제 더 이상 억눌린 자의 지독한 피눈물이 아니라 서로를 다정하게 위로하고 보듬어주는 진실하고도 거룩한 사랑의 묘약이 되어 가족들의 얼어붙은 몸과 마음을 훈훈하게 데워줄 터였다. 끔찍했던 한겨울의 지독한 악몽은 봄날의 아지랑이처럼 멀리 흩어졌다. 밤이 깊어 다시 칠흑 같은 어둠이 찾아오고 둥글고 환한 보름달이 고택의 지붕 위로 은빛 달빛을 처연하고 눈부시게 흩뿌리는 고요한 삼경의 시간이었다.
마당 한구석에 자리 잡은 오래된 우물의 맑고 잔잔한 수면 위로 밤하늘을 밝히는 아름다운 보름달이 온전하고 둥근 형상으로 선명하고 다정하게 비쳐 보였다. 거세게 소용돌이치는 끔찍한 원한의 마력은 사라지고 오직 투명한 거울처럼 세상의 가장 고요하고 평화로운 진실만을 담아내고 있을 뿐이었다. 두 여인의 지독했던 슬픔을 씻어낸 우물은 이제 과거의 무덤이 아니라 영원히 마르지 않을 다정한 생명수의 샘으로 둥근 달과 함께 찬란하게 빛날 것이다.